আমার ভাই অকল, বন্ধু অকল, হ্যাঁ, রবিউল আউয়াল মাস আইলে আমরারে স্মরণ করিয়া দেওয়া অয় যে এই মাস সেই মাস, যে মাসটা অইলো 12 মাসর মাঝে বসন্ত মাস। সুবহানাল্লাহ। যে মাসটা আরবি 12 মাসর মাঝে বসন্ত মাস। কি জাতর বসন্ত লইয়া আইছে? ই কুকিলে ডাকবো আর আম কাঠল পাকবো, অউ বসন্ত নি? জি না। আল্লার সৃষ্টি জগতর শ্রেষ্ঠ উপহার, নবিয়ুল আম্বিয়া, রসুলকুল সর্দার, দু জাহানর বাদশা। সুবহানাল্লাহ। এ ছাত্র বন্ধু অকল, জবান খুলিয়া কউক্কা, শব্দটা কিতা? দু জাহানের, আরো জুরে, দু জাহানের কে? আমার নবী। জুরে কউক্কা কে? সবে আঙ্গুল দিয়া নিজর বুকুত লাগাইয়া কউক্কা কে? আমার নবী, দু জাহানর বাদশা। সম্মানিত হাজিরিন, ভাই, এখন হেরান অইস না। আবার কথাও শুরু করলাম না, হেরান অইয়া গলা ভাঙ্গিলে বাদে কিতা করতে? একটু সুযোগ দে। সম্মানিত হাজিরিন, ভাই, আমার ভাই কারেন্ট ফ্যান দিও না, অউ স্পিকার ওগু ঠিক করি দিও। অবশ্যই ফ্যান ওগু আমারে বন্ধ করতে অইবো, আমার অসুবিধা আছে। গামিয়ার, মৌলানা, আমি গামিয়ার, কিন্তু আমার বুকু ঠান্ডা লাগবে, এটা আমারে ফ্যান দেইন না যেন, আমি আমার ইয়ে অবস্থা ভালা আছে। না, ফ্যান বন্ধ। সম্মানিত হাজিরিন, আলহামদুলিল্লাহ, কউক্কা আলহামদুলিল্লাহ। আমি যে কথা দি শুরু করছিলাম, আপনারা লক্ষ্য করবা আশা করি, যে আমরা এক নম্বরে সহি নিয়তে বুঝার উদ্দেশ্যে বইতাম, কউক্কা ইনশাআল্লাহ। সহি নিয়তে বুঝার উদ্দেশ্যে, দয়া করি কউক্কা, সহি নিয়তে বুঝার। আর যদি বুঝ অই যায়, বুঝিলাইতাম যদি পারি, তে বুঝিয়া না বুঝার, কউক্কা, বুঝিয়া না বুঝার ভান করতাম না। রাজি আছইন নি কথা খানো? কারণ আমার মনো অইছে আস্তা এক কথা। হাশরর দিন আবু জেহেলে আল্লারে উঠিয়া কইবা, "আল্লাহ, তুমার নবীয়ে দোয়া করছলা দুইজনর কথা কইয়া যে উমর অথবা আমি আবু জেহেল, এই দুইজন তনে একজন যদি ইসলামর লাগি কবুল অইযাইন, অর্থাৎ দ্বীনর ভিতরে যদি আইয়ইন, তে ইসলামর বড় ফায়দা অইবো, দ্বীনর বড় ফায়দা অইবো।" নবীজিয়ে দোয়া করলা দুইজনর লাগি। নবীজিয়ে দোয়া করলা কয়জন লাগি? হাশরর দিন আবু জেহেলে আল্লার কোর্টো বিচার দিবো। কইবো, "আল্লাহ, তুমার নবীয়ে তো দোয়া করছলা দুইজনর নাম ধরিয়া, আমার বেলায় দোয়া কবুল না করিয়া উমরর বেলায় দোয়া কবুল করলা, আমি অপরাধ কিতা করছলাম?" আমার কথাটা মনে অয় বুঝছইন না। হে বেটা হাশরর দিন আল্লারে কইবা, "আল্লাহ, তুমার নবীয়ে তো দোয়া করছইন দুইজনর লাগি, এই দুইজন তনে একজন ইসলামো হামাই গেলে ইসলামর বড় লাভ অইবো, ফায়দা অইবো, না কিতা?" আবু জেহেলে কর, "আল্লাহ, তুমার নবীর দোয়াত তো চাইলে আমারে কবুল করতায় পারো, আমারে কবুল না করিয়া উমররে কবুল করলা, কারণ কিতা?" আল্লার পক্ষ তনে জবাব আইবো, "ও আবু জেহেল, উমরর ভিতরে আছিল, আমারে যদি কেউ হক বুঝাইলায়, সত্য দ্বীনর দাওয়াত দিয়া যদি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বুঝাইলায়, তে আমি উমরে ইখান বুঝিয়া না বুঝার ভান করতাম না, আমি বুঝমতো বুঝিলাইতে পারলে, হকখান বুঝিলাইলে আমি সাথে সাথে এই হকর উপরে আমি কবুল করিলাইতাম।" এরদায় দেখইন যেন হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর জীবনী বার করলে পাইবা, যে সময় দারুন নদওয়ার বৈঠকো 100টা উট ঘোষণা অইলো যে মুহাম্মদ ইবনে আব্দুল্লাহর মাথা যেইন লইয়া আইতায় পারবা, এনরে 100টা উট দেওয়া অইবো। বৈঠক তনে উঠিয়া উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, তখন তাইন ইসলামর ভিতরে হামাইছইন না, মক্কার শ্রেষ্ঠ একজন বীর হযরত উমর যখন বারইলা, বারইয়া গিয়া যখন তাইন আমার নবীর উদ্দেশ্যে রওয়ানা দিয়া যাওয়ার পথে অনেক পরীক্ষা নিরীক্ষার পর আখের গিয়া পৌঁছিলা তান বইন ফাতেমার ঘরো। খবর পাইলিছলা রাস্তা যে তান বইনে বনি জামাইয়ে ইসলাম কবুল করিলাইছে। ঘরো হামানির বাদে বইনরে খুব বেশি আঘাত করলা, বেত্রাঘাত করলা, বনি জামাইরে আঘাত করলা। এক পর্যায়ে বইন বনির জামাই মাইর খাইতে খাইতে আর হযরত উমর রাদিয়াল্লাহু তাআলা আনহু মারতে মারতে নিজেও ক্লান্ত অইগেলা। জিকাইলা যে, "আমি ঘরো ঢুকার আগে তুমরা কিতা পড়াত আছলা?" জবাব দিলা যে, "আমরা কুরআন শরীফ তিলাওয়াতো আছি।" হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু কইলা যে, "আমারে একটু তিলাওয়াত করিয়া হুনাও, আমারে একটু এই কালামখান দেখাও।" অউ সময় ঘরর ভিতরে লুকাইল আছলা নবীজির এক সাহাবী, যেইন হযরত উমরর বইন বনি জামাইরে তিলাওয়াত শিক্ষা দেওয়াত আছলা, অর্থাৎ শিক্ষক, কুরআন শরীফ শিক্ষা দেওয়াত আছলা। এর নাম লেখছইন হযরত খাব্বাব রাদিয়াল্লাহু তাআলা আনহু। নামটা অইলো হযরত খাব্বাব রাদিয়াল্লাহু। হযরত খাব্বাব রাদিয়াল্লাহু তাআলা আনহু, আরে ভাই রে, ই তো আছিল না, এক বালা আছিল, কু কা দেখাইয়া তো রাইত পাইলিবি। আফসোস। একেবারে নামমাত্র নিউট্রাল রাখো। আমার কথা বুঝরা নি সাব? হযরত খাব্বাব রাদিয়াল্লাহু তাআলা আনহু বার অইলা। হযরত উমরে দেখইন যে খাব্বাব বার অইছইন লুকাইল জাগাত। জিকাইলা যে, "তুমি নি? তুমিও কি ইসলাম কবুল?" বলে, "জি, আমিও ইসলাম কবুল করছি।" হযরতে উমরর সুর তো লামি গেছে, কুরআন শরীফ চাইছইন। সুবহানাল্লাহ। অউ সময় হযরত খাব্বাব রাদিয়াল্লাহু তাআলা আনহু কইন, "ভাই উমর, আমার মনে সাক্ষী দের, কাইলকে মাগরিবর বাদে আল্লাহর হাবিবে একটা দোয়া ফরমাইছলা যে, 'আল্লাহ, আবু জেহেল অথবা উমর, এই দুইজন তনে একজনরে ইসলামর লাগি কবুল করো।' ও ভাই উমর, আমার দিলে সাক্ষী দের, আল্লায় তুমার বেলায় দোয়া কবুল, আল্লাহর নবীর দোয়ারে আল্লায় কবুল করিলিছে।" কিতাবো লেখছইন যে অউ বৈঠক তনে উঠিয়া সরাসরি নবীজির দরবারো গিয়া ইসলাম কবুল করছইন। তাইলে কিতা বুঝাইতাম চাইছি? যে হযরত উমর রাদিয়াল্লাহু তাআলা নিয়ত আছিল যে আমারে যুদি হক বুঝাইলাইন তে আমি বুঝিয়া না বুঝার ভান করতাম না। আর আবু জেহেলর নিয়ত আছিল যতউ বুঝাও চাচা, কাজ হবে না। আর ইলা পরীক্ষা করছে, মক্কার বড় বড় কাফির অকলরে জমাইয়া কইছে যে আইজকে মুহাম্মদুর রাসূলুল্লাহ যুদি চান দুই টুকরা করিলাইন তে তানরে মানিলাইমু। মানছে নি বাদে? একটু মাতউক্কা, মানছে নি? মানছে? আতর মাঝে পাত্থর লইয়া আইছে, আইয়া কইছে, "যুদি কইলাও আতর ভিতরে কিতা, মানিলাইমু।" আল্লার রসুলে কইন, "আমি কওয়া লাগতো নায়, তুমার আতো যেতা লইয়া আইছো, অতায় কইলে মানিবা।" কই তো আরো বালা। সাথে সাথে আল্লায় পাত্থরর জবান খুলিয়া দিলাইছে। পাত্থরে সাক্ষী দিলাইছে কলিমা পড়িয়া। ইটা মারি পাত্থর ফালাইয়া কয়, "মাইগো, অত বড় জাদুগির, পাত্থর দি মাতাইলিছে।" কপালো নাই তো। মাতইন না? কপালো নাই। রোজ মাহশারে তুমি শাফি সবাকার, মিজানে সিরাতে তুমি ভরসা সবার। রোজ মাহশারে তুমি শাফি সবাকার, মিজানে সিরাতে তুমি ভরসা সবার। তোমার করুণা ছাড়া দুজখের নার, মাফ পেতে ওগো প্রিয় কিছু নাই আর। চাই তব পাক হাতে কাউসার জাম, শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম, আসসালাম। বাড়ির কান্দার অইয়াও হাশরর দিন আবু জেহেল থাকবো নবীর বউত দূরই। আর হউ পারস্যর বেটা হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু, পারস্যর জন। হউ আবিসিনিয়ার হাবশার বিলাল রাদিয়াল্লাহু তাআলা আনহু হাশরর ময়দানো থাকবা নবীজির ডাইনে বাউয়ে খাড়া। আশা করি কউক্কা, নসিবো যুদি না থাকে, তে কিতায় কামে আইতো? এতে আমার অনুরোধ থাকবো শুরুতেই, এক নম্বরে সহি নিয়তে বুঝার চেষ্টা করমু, দুই নম্বরে যুদি বুঝিলাইতাম পারি, তাইলে আল্লায় তৌফিক দিলে আমল করমু। কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। রাজি আছি তো? আক্কু আমরার কথাখান শুরু অউক। ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম। পবিত্র ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, এই বাক্যটা নিয়া আইজকে সমাজো যথেষ্ট ফেতনা, কিন্তু একটা কথা মনো অয় বারবার, খুব কম বয়সো, ছোট আছলাম, 1992-90-র দিকে পয়লা পয়লা যখন যাইতাম সিলেট র‍্যালিত, তখন ছাত্র হিসাবে আমরা যেরাও যাইতাম, এরা বেশিরভাগে আমরা লাইন ধরিয়া র‍্যালি দিতাম। লাইন ধরি, জিকা কইছে, লাইন ধরিয়া র‍্যালি দিতাম, লাইনে লাইনে থাকতাম। আইজকে র‍্যালি দেখিয়া আখতা চকুর পানি অনিচ্ছাকৃত সত্ত্বে বার অইলো যে কত কিলোমিটার জাগা, রোডো আঙ্গুল ফালাইবার জাগা নাই, যে এত আশিকে মুস্তফা অকল দিয়া আল্লায় জমিনরে উজালা করছে। সুবহানাল্লাহ। ই জমিনরে আল্লায় মুখরিত করছে আল্লার হাবিবর শান দিয়া। সুবহানাল্লাহ। আমি কই, ভাই, সারা দুনিয়ার মানষে যদি কয় বুলে চান্দ ইগু দেখতে তেড়া, এর বাদেও চান্দর কিচ্ছু আয় যায় না। সারা দুনিয়ার গুস্তাখে রসুল অকল খাড়া অইয়া যদি নবীর বিরুদ্ধে আচরণ করে, নবীর শান আব্দুল আহাদে নায়, আব্দুল আহাদর 14 গুষ্টিয়ে বাড়াইছইন না। নবীর শান বাড়াইছইন, "ওয়া রাফা'না লাকা যিকরাক", স্বয়ং আল্লায় বাড়াইছে। ঠিক নি না? ঠিক না? তে কামারকান্দির মানষে, কুলাউড়ার মানষে আর ফেঞ্চুগঞ্জর মানষে আর এইন আর এইন মিলাদুন্নবী করইন কেনে? লে দুনিয়াত যে যারে বালা পায়, তার বালাখান হুনতে বালা লাগে। মাতইন না? যে যারে বালা পায়, তার বালাখান গাইতে, যে যারে বালা পায়, তার বালাখান হুনতে বালা পায়, বালাখান গাইতেও বালা পায়। আর বিশেষ করি নবীরে যে বালা পায়, তার ঠিকানা হে নিজে জান্নাতি বানাইয়া লইয়া যায়। বড় করি কইন সুবহানাল্লাহ। আল্লার রসুলর সাহাবীয়ে প্রশ্ন করইন, "ইয়া রাসূলুল্লাহ, কিয়ামত কবে অইবো? কিয়ামত কুন দিন অইবো?" নবীজিয়ে জিকাইন, "কিয়ামতর লাগি কিতা জুগাড় করছো?" ও ভাই অকল, বাবা অকল, বালা করি লক্ষ্য করউক্কা। সাহাবীয়ে জিকাইন, "ইয়া রাসূলুল্লাহ, কিয়ামত কুন সময়, কুন দিন অইবো?" নবীজিয়ে জিকাইন, "কিয়ামতর লাগি কিতা জুগাড় করছো, কিতা জমাইছো?" কইন, "ইয়া রাসূলুল্লাহ, কিচ্ছু নাই, তবে আল্লা আর আল্লার রসুলরে আমি বড় ভালোবাসি। আমি আল্লা, আল্লার রসুলরে বালা পাই, আল্লা, আল্লার রসুলর লাগি আমার মহব্বত আছে।" নবীজিয়ে ফরমাইন, "তাইলে আর চিন্তার কুনু কারণ নাই, তুমি যারে বালা পাও, কিয়ামতর ময়দানো তুমি তার লগে উঠবায়।" আশা করি কউক্কা, ইনো বওয়ার উদ্দেশ্য কুনু বেটাগিরি দেখানি, কুনু মানষর মিছিল হুনার লাগি, না আল্লার রসুলর মহব্বতে? দয়া করি জবান খুলিয়া কউক্কা, আমরা দুনিয়ার কুনু মানষরে দেখাইবার লাগি না আল্লা, আল্লার রসুলরে খুশ করার লাগি? আমরার বিশ্বাস, আমরার ই ক্ষুদ্র প্রয়াস, আমরার ই মেহনত, আমরার ই চকুর পানি, আমরার ই ঘাম ঝরানি, আমরার ই 2-4 টেকা খরচ করা, সবগুলার উদ্দেশ্য সহি যুদি আল্লায় কবুল করিলাইন, সহি নিয়তে যুদি আল্লায় আমরারে কবুল করিলাইন, আর যুদি দরবারে রিসালতো অনাইনতে আল্লার দরবারো, আল্লার রসুলর দরবারো কবুল অইযায়, আমরার বিশ্বাস কিয়ামতর বিভীষিকাময় দিন, কঠিন ময়দানে মাহশরো আল্লার হাবিবর লিওয়ায়ে হামদর নিচে আল্লায় আমরারে জাগা দিয়া নবীজির লগে আমরারে জান্নাতো যাওয়ার সুযোগ করিয়া দেইন। এই কারণেউ আমরার ই কষ্ট, না কিতা সাব? এটা কে মাতলা আর কে কুন্টাইলা, কার বালা লাগলো না আর কার লাগলো, ইতা দেখার কুনু দরকার? সারা দুনিয়ায় অপছন্দ করিলাউক্কা। আপনার বিবেকরে আপনে জিকাউক্কা, আপনে যে কাম কররা, ইটা শরীয়তর ভিতরে কররাইন না বারা কররা? আমি চ্যালেঞ্জ করি না, আমি চ্যালেঞ্জ করার মতো মানুষও নায়। তবে আমার মতো এক অযোগ্য মানষে আমি বুকুত আত দিয়া কইতে পারি, ওয়াল্লাহে, আল্লার জাত সাক্ষী রাখিয়া আমি ইখান কইলাম, যুদি কুনু বাপর বেটা ক্ষমতা থাকে, তে ফুলতলি মসলকর মানষে যেভাবে মিলাদুন্নবী পালন করে, একটা কাম নাজাইজ প্রমাণ করিয়া দিলাও, তওবা করিয়া জীবনকুর লাগি ই পথ ছাড়িয়া যাই পারতায় না। কারণ আমরা যা করি শরীয়তর ভিতরে করি। মাতইন না? হ্যাঁ, মিলাদুন্নবীর নামে অইন্য কেউ করতে পারে ভন্ডামি, কিন্তু ইনশাআল্লাহ তালামিজে ইসলামিয়া কউক্কা, আল ইসলাহ কউক্কা, ফুলতলি সাবরে যেরা মহব্বত করে, এই নবীর আদর্শর প্রতীকরে যেরা মহব্বত করে, ইনশাআল্লাহ এরার ভিতরে মিলাদুন্নবীর নামে কুনু জাতর ভন্ডামি স্থান পাইছেও না, পাইতেও নায়। জুরে কইতে অইবো, ঠিক নি না? ঠিক না? ই বিশ্বাস আমরার রাখার দরকার আছে নি না নাই? আউক্কা তে মিলাদুন্নবী কিতা আর আপত্তি কিতা, কেনে আমরা করি, কেনে করতাম, আল্লায় তৌফিক দিলে আমি কিছু মাতিমু। মৌলানা গিলমান সাব, আপনার আমার পরের হুজুরর সময় আমার একটু ইঙ্গিত দিবা, তো গিয়া আমি আমার উদ্দেশ্যে কথারে আগুয়াই। আউক্কা। দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। পয়লা আয়াতে কারিমা তিলাওয়াত করছি, "ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস।" আল্লায় নবী সাল্লাল্লাহু আলাইহি সাল্লামর মাধ্যমে জগৎবাসীরে, আল্লার মায়ার বান্দাবান্দি অকলরে হুনাইয়া দিছইন, "নবী গো, আপনে কইয়া দেউক্কা, আমি আল্লার পক্ষ তনে যেতা নিয়ামত অকল আমার বান্দাবান্দি অকলে পাইছে, তারা যেন আমি আল্লার পাওয়া দেওয়া নিয়ামত অকলর আলোচনা করে।" দয়া করি কউক্কা, আল্লায় যেতা নিয়ামত দিছইন, ইতা নিয়ামতর আলোচনা প্রশংসা করার দরকার আছে নি না নাই? শুকরিয়া আদায় করার দরকার আছে নি না নাই? আপনে আমি আল্লার পক্ষ তনে নিয়ামত পাইছি নি সাব? মাতউক্কা। আল্লার ওয়াস্তে বেয়াদবি মাফ করইন জানো, কুনু ভাই যুদি অন্ধ থাকইন, অউ ভাইরে গিয়া জিকাইন জানো যে আপনার দুইটা চক্ষুর আপনার কেমন দরকার। মানুষটা অজানা সত্ত্বে হয়তো কান্দন আরম্ভ করি দিবো আর কইবো, "ভাই, জীবনে কিচ্ছুর দরকার আছিল না, দুইটা চউখ নাই, আজকে দুনিয়া কিলা অখানতা কইতে পারতাম না।" মাতইন না। আইজ 20 দিন অইছে, পাও এক মুড়া খাইয়া পাও খসকাইছে। এখন বুঝিয়ার, আজকে বুঝছি যে কিলা ই জমিনো পাও নামক নিয়ামতটা আল্লায় আমারে কত দরকারি বানাইছে। অনো বইয়া বইয়া নমাজ পড়ছি। পয়লা চাইর রেকাত ফরজ, চাইর রেকাত কুনু রকম উবাইয়া কষ্ট করি, আর বাদর সাত রেকাত বইয়া বইয়া পড়ছি, পাঁচ রেকাত। কিছুটা মাপতাম পারিয়ার যে ই জমিনো আমার আঙ্গুলটা আল্লায় কত বড় নিয়ামত দিছে, আমার পাওটা আমারে কত বড় নিয়ামত, আমার এক একটা নিঃশ্বাস আল্লার পক্ষ তনে একটা নিয়ামত গেছে। এর বাদে তো আছেই ভাই, জমিন কও, আসমান কও, চন্দ্র কও, সূর্য কও, ফুয়া কও, ফুড়ি কও, বিবি বাচ্চা কও, যততা আছে সব কিছু তো আল্লার দেওয়া নিয়ামত। কিন্তু এই সব নিয়ামত অকলর মাঝখানে তো বিশেষ কিছু নিয়ামত আছে যেতা নিয়ামত অতুলনীয়। আল্লার ওয়াস্তে আমার কথা বুঝইন নি সাব? কিছু নিয়ামত আছে, কউক্কা, কিছু নিয়ামত আছে অতুলনীয়। একজন ভাইর আত এখান নাই, আল্লায় হয়তো তারে কষ্ট মষ্ট করি চালাইলার এক আত দি। মাতইন না? কিন্তু এই নিয়ামতটা বউত বড় এক মূল্যবান নিয়ামত। যার চউখ নাই, তার কাছে এই জিনিসটা বউত বড় এক নিয়ামত। মাতইন না? ঠিক তেমনি ভাবে আল্লার জমিনো আরো কিছু নিয়ামত আছে, যেমন কুরআন শরীফ, অতুলনীয় এক নিয়ামত। সুবহানাল্লাহ। মক্কা শরীফ, অতুলনীয় এক নিয়ামত। জমজমর পানি, অতুলনীয় এক নিয়ামত। মাতইন না? হজরে আসওয়াদ, অতুলনীয় এক নিয়ামত। মাকামে ইব্রাহিম, অতুলনীয় এক নিয়ামত। মদিনা মুনাওয়ারাত ইলা কিছু স্থান আছে যেগুলা অতুলনীয় নিয়ামত। মাতইন না? তামাম সৃষ্টি জগতো যত নিয়ামত আছে, আল্লার এক বন্দায় কিতাবও লেখিয়া গেছইন, ইমাম হাইসামি রহমতুল্লাহ আলাইহি। এটার কিতাবটার নামটা আমার গেছে বড় সুন্দর লাগে, আন-নি'মাতুল কুবরা আলাল আলম। এর অর্থ বুঝছইন নি? এর অর্থ অইলো সৃষ্টি জগতর সর্বশ্রেষ্ঠ নিয়ামত নবী মুহাম্মদুর রাসূলুল্লাহ। আবার তা মন তনে কইন না, সুবহানাল্লাহ। সৃষ্টি জগতের সর্বশ্রেষ্ঠ নিয়ামত, সর্বোৎকৃষ্ট নিয়ামত, নি'মাতুল কুবরা, সবচেয়ে বড় নিয়ামত নবী মুহাম্মাদুর রাসূলুল্লাহ। কওমির কুনু ভাইয়াইন থাকলে আমি পাও ধরি অনুরোধ করমু, হাকিমুল উম্মত আমরা না উপাধি দিছি না, আমরা নায়। আমরা কেনে কইলাম, হাকিমুল উম্মত যান উপাধি দেওয়া অইছে, এইন দেওবন্দি জগৎ বিখ্যাত আলিম। হাকিমুল উম্মত, এর অর্থ আমি যতটুকু বুঝছি, বর্তমান পৃথিবীর উম্মতে মোহাম্মদীর বিচারক। মাতইন না? বর্তমান দুনিয়ার উম্মতে মোহাম্মদীর বিচারক হাকিম, হাকিমুল উম্মত। মাতইন না সাব? এর নাম অইলো হযরত আশরাফ আলী থানভী রহমতুল্লাহ। কউক্কা, আশরাফ আলী থানভী রহমতুল্লাহ, পৃথিবী বিখ্যাত একজন দেওবন্দি আলিম। হুজুরর একটা বই বর্তমান আমরার বাংলাদেশো বাংলা অইয়া আইছে এই বইটা। এই বইটার নাম অইলো যে ফুলের গন্ধে জাহান মাতোয়ারা। আল্লার ওয়াস্তে একটু জুরে কওয়া যাইত নায়, সুবহানাল্লাহ। আপনে এই বইটা শিরোনাম পড়ার বাদে আপনার মনো আইবো না নি বুলি একটা ফুলর ঘ্রাণে জগৎ, গোটা সৃষ্টি জগৎ ঘ্রাণে মাতোয়ারা, পাগল পারা, এমন কুন ফুল অইতে পারে? মাতইন না? নিশ্চয়ই ফুলটা তো যেমন তেমন ফুল নায়। দুনিয়ার বালা আতর আপনে গিয়া ব্যবহার করিয়া, দুনিয়ার বালা সেন্ট আপনে ব্যবহার করউক, একেবারে বাংলাদেশর কোটি টেকা দামর সেন্ট আপনে ব্যবহার করিয়া 2-4 ঘন্টা, 10 ঘন্টা বা সর্বোচ্চ একদিন দুই দিন বাদে আস্তে আস্তে এই ঘ্রাণ এগু শেষ অই যায়। মাতইন না? মাশাআল্লাহ, এখন তো যে গরমর দিন, ই গরমর দিন দুনিয়ার বালা ঘ্রাণ লইয়া বার অইলে কত বেলকু বাদে ঘামে চাচা ইকটারে হবায় দিলিয়া যায়। ঠিক নি না? ঠিক না? কিন্তু আল্লার বন্দায় বই লেখছইন, যে ফুলর গন্ধে, তান কিতাবর, মূল কিতাবর নাম অইলো নশরুত তিব। দয়া করি কইবা নি, কিতাবটার নাম কিতা? নশরুত তিব। আর ওগুর বাংলা করা অইছে, যে ফুলর গন্ধে জাহান মাতোয়ারা। সুবহানাল্লাহ। আল্লার বন্দায় যে কিতাব লেখিয়া গেছইন, কিতাবর মাঝে হামাইলে দেওবন্দি উলামায়ে হজরত অকলর কদমো আমি অনুরোধ করমু, আল্লার ওয়াস্তে যে ভাইয়াইন্তে মিলাদুন্নবীর একটু তেড়া বেড়া মাতইন, আল্লার ওয়াস্তে আপনারা আশরাফ আলী থানভী সাব হুজুরর কিতাবখান বার করিয়া এবারতা পড়িয়া এর বাদে মিলাদুন্নবীর বিরুদ্ধে মাতইন যান। কারণ আল্লার বন্দায় ই কিতাবর মাঝে নবীরে খালি মিলাদর শান আলোচনা করছইন না, আমরার চেয়েও বেশি নূর নবী সাল্লাল্লাহু আলাইহি সাল্লামর কথাখান প্রকাশ করছইন। সুবহানাল্লাহ। বড় করি কউক্কা, সুবহানাল্লাহ। নবীর নূরর দলিলটাও তান অউ কিতাবর মাঝে আনছইন। আমার নবীর ঘ্রাণ, ই ঘ্রাণ একটা কিতা আইজ তনে 1500 বছর আগে মক্কার জমিনো উদয় অইছলা, আর হউ সময় খালি ঘ্রাণ পয়দা অইছিল, আর ই ঘ্রাণ ইগু শেষ অইগেছে, অলা কিচ্ছু তো মাত্তা নাই। আমার নবীজির ঘ্রাণটা আইজ পর্যন্ত দুনিয়াত আছে নি না নাই? কিয়ামত পর্যন্ত। আল্লার ওয়াস্তে জুরে মাতুক্কা, কিয়ামত পর্যন্ত হাশরর ময়দানো থাকতো নায়। জি, বালা করি বুঝিয়া, বালা করি বুঝিয়া, কারণ আমার লাখান এক বেটা আইজকে আছে, কাইলকে নাই, 2 দিন বাদে আমার মাতও নাই, কিন্তু নবীজির মাত, নবীজির আলোচনা, নবীজির প্রশংসা, নবীজির আলোচনা আইজকে দুনিয়াত অইবো, কাইল অইতো নায়, ইলা কুনু বিষয় নায়। আইজ অইছে না, আইজ তনে 1000 বছর আগে অইছে, নবী দুনিয়াত আইবার সময় অইছে, নবী দুনিয়াত আইবার আগেও অইছে, নবী দুনিয়াত আইবার আগে মানুষ দুনিয়াত আইছইন হউ সময় অইছে, মানুষ যে সময় দুনিয়াত আছলা না হউ সময় অইছে, জিন্নাত অকল দুনিয়াত আইছলা হউ সময় অইছে। আল্লার সৃষ্টি জগতো আল্লায় কেউরে বানাইছে না, স্বয়ং আল্লায় আমার নবীর আলোচনা। এর দায় ইন্নাল্লাহা ওয়া মালাইকাতাহু, এই আয়াতর বালা করি অর্থ পড়ইন জানো। আল্লাহ যে সময় কেবল আল্লাহ ছাড়া আর কেউ আছলা না, হউ সময় আমার নবীর আলোচনা চলছে। কে করছইন? স্বয়ং আল্লাহ। জুরে কউক্কা, কে করছইন? স্বয়ং আল্লায়। আইজ আমরা আছি করিয়ার, আল্লায় কররা, ফিরিস্তা কররা, মখলুকাতে কররা। 2 দিন বাদে আমরা থাকতাম নায়, কিয়ামত অইযিবো, কেউ থাকতা নায়। এমন কি, এমন এক সময় আইবো, খুদ আজরাইলও থাকতা নায়। যে সময় কেউ নাই, থাকবা কেবল আল্লাহ। হউ সময় কেউ কেউর মাত মাততো নায়, কিন্তু আমার আল্লায় আমার নবীর আলোচনা করবা। বন্ধ কুন বেটায় করতায় করো আইয়া? মাতইন না? আমার লাখান উল্লা বেটায় বন্ধ করতায়, কিতা দি বন্ধ করতায়? আত্তিটার রাস্তা বায় আটিয়া যায়। লাখ লাখ পিঁপড়ায় যুদি মিছিল দেইন তার বিরুদ্ধে, হে উতা হুনার সময় আছে? নবীর আলোচনা কেউ বন্ধ করবার কুনু সুযোগ? আশা করি মনে অয় ই কথাখান বুঝাইলিতে পারছি। আমরা যার আলোচনাত বইছি, এন আলোচনা, এন শান, এন মান, এন জিকির, এন প্রশংসা আমরা না করলেও কিচ্ছু আয় যায় না। এন প্রশংসা স্বয়ং আল্লায় করছইন, করবা। জুরে কইন সুবহানাল্লাহ। আউক্কা, সম্মানিত হাজিরিন, ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, আল্লাহ তুমি তৌফিক দিও। ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, এই শব্দটা অর্থ, শব্দর ভাবার্থ, শব্দর পারিভাষিক অর্থ, শব্দ সম্পর্কে কিছু মাত, যেহেতু ফেতনার যুগ, আমরা বুঝার দরকার। ঈদে মিলাদুন নবী, দয়া করি কইবানি শব্দটা কিতা? বা আরেক শব্দ দেড়ি লাগাইতা পারইন, পবিত্র। পবিত্র আরেক শব্দ আছে লাগাইল, মাতইন না? আমরা অউ শব্দগুলারে ভাঙ্গি শাব্দিক অর্থে, পবিত্র অর্থ কিতা? আমরা এখান বুঝি পবিত্র মানি পাক পবিত্র বালা, না কিতা? পবিত্র যেছার নামে লাগাইল যায়, মাত্তা না? বাইরে স্পিকারে ছাড়ি দেয় না, কিতা বিষয় আখতা বুঝি না। পবিত্র যেছার নামে লাগাইল যাইব নি? যেছা জিনিসও লাগাইল যাইব নি? না। পবিত্র। আমরার নবীর শানো পবিত্র শব্দ খাটে নি? মাত্তা নাই। আমার নবীর বেলায় পবিত্র শব্দ খাটে নি? হ্যাঁ, যুবক অকল জুরে কও, খাটে নি? কেনে? বলে, আমার নবীর পবিত্র বলতে যা আছে, চুল মুবারক তনে নিয়া পা মুবারক পর্যন্ত, বডির আপাদমস্তক, জিসিম মুবারকর মাঝে যা আছে সব পবিত্র। শুধু তা নায়, আমার নবীর লগে যে জিনিস লাগছে, আল্লাহর দয়া, এটারেও আল্লায় পবিত্র করিয়া দিছে। আমার কথা বুঝইন তো? আমরার শরীল তনে ঘাম বার অইলে কাচ্চি বিরিয়ানি খাইয়া যুদি আইয়া বালা করি ঘামইন, তে ঘ্রাণ মনে কয় গাইয়াগির বার অইবো। মাতউক্কা। দুনিয়ার ফাটাফাটি খানি খাইয়াও আউক্কা, এর বাদে ঘাম বার অইলে চাচা দুর্গন্ধ অইবো। আমার নবীজির ঘাম মোবারক তনে দুর্গন্ধ আইতো? আল্লার ওয়াস্তে জুরে মাতউক্কা, দুর্গন্ধ আইতো না সুগন্ধ? কেমন সুগন্ধ! আল্লাহু আকবার। আমার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে রাস্তা বায়দিয়া আটিয়া যাইতা, অউ রাস্তার মাঝে 3 দিন পর্যন্ত মেশকে আম্বরর ঘ্রাণ পয়দা অইতো। আশা করি মনে কয় আমার নবীজির ঘাম মোবারক পবিত্র, ইখান মানতে অসুবিধা নাই। আল্লার ওয়াস্তে মাতউক্কা, মানতে অসুবিধা নাই তো? আমার নবীজির জিসিম মোবারক পবিত্র। কউক্কা, আমার নবীজির জিসিম মোবারক, আমার নবীজির লালা মোবারক, আমার নবীজির তুতু মোবারক। বালা করি বুঝিয়া কইরা তো? আমরার দেশর শিক্ষিত বেটা মৌলানা, মৌলানা না, তারা তো মৌলানা লেখেও না, কারণ মৌলানা লেখলে শিরিক অইযিবো। শেখ। আর আমি ইগুরে কই, "ইগু শেখ না ফেখ?" আর মৌলানা লেখস তো কই, "মুলৌ না।" ই একলগে বালা, মুলৌ না। ইগে উঠিয়া কইছে, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মুখে দুর্গন্ধ ছিল, যার কারণে জিব্রাইল যতবার এসেছেন বলেছেন, "তোমার মুখের দুর্গন্ধ দূর করতে মেসওয়াক করো।" মাত বুঝরা তো? কত বড় হুজুর, তাইন নবীর মুখর দুর্গন্ধ তুকাইয়া বার করে। আফসুস, অউ বলদরে পাইলে একদিন কইলাম অনে বুলে, "ও বলদ, একটা দিন যুদি সম্ভব অয়, তে কষ্ট করি যাইওগি।" মদিনা শরীফ তনে 180 কিলোমিটার দূর অইলো বদরর ময়দান। বদরো যাইবার আগ খানো একটা কুয়া আছে, বীরে শিফা। অউ কুয়ার পানি আছিল লবণাক্ত, ময়লা পানি। আমার নবীজির তুতু মুবারক ফালানির উছিলায় কিয়ামত পর্যন্ত আল্লায় পানিরে ময়লা তনে খালি ময়লা পরিষ্কার করাইছইন না, তিতা লবণাক্ত পানিরে মিষ্টি পানি বানাইয়া উম্মতে মোহাম্মদীর মুমিন মুসলমান অকলর বেমারর শিফা আল্লায় বানাইছইন। অউ মোল্লারে পাইলে কইন জানে, বুলে, "পারলে যাইও রে পুত একবারটা।" বুলে, "না, মিছা মাতিয়ার।" দুনিয়ার হাজার হাজার আলিম উলামা অকল গিয়া ই কুয়ার পানি অকল খাইন। সুবহানাল্লাহ। নবীজির লালা মোবারক, তুতু মোবারক পবিত্র আছে। এমনকি আমার নবীজির পেশাব মোবারকও পবিত্র। বড় করি কইতে অইবো, সুবহানাল্লাহ। দুনিয়ার মানষর পেশাব নাপাক, দুনিয়ার মানষর রক্ত নাপাক, দুনিয়ার মানষর পায়খানা নাপাক, কিন্তু আমার নবীজির পেশাব মোবারক, রক্ত মোবারক, পায়খানা মোবারকও পাক। জুরে কইন, সুবহানাল্লাহ। যেগিয়ে মানের না, তার মানক না বাবা, যেতা জানে কয় করউক। আমরার আকিদা ও বিশ্বাস। মাতইন না? কারণ আমার নবীজির পেশাব মোবারক যে মহিলার পেটো গেছিল, ই মহিলারে নবীয়ে কইতা পারতা, "পেশাব খাইছো, হারাম খাইছো, পেশাব খাইছো, নাপাক খাইছো, তুমি দুজখি বনি গেছো।" না, নবীজি উঠিয়া কইন, "পেশাব, আমি নবীর পেশাব তুমার পেটো গেছে, আল্লায় তুমার ই পেটরে দুজখর আগুন দিয়া জ্বালাইতা না।" অর্থাৎ এই পেটর উছিলায় আল্লায় তুমারে দুজখর আগুন তনে, আমি নবীর পেশাব মোবারকর উছিলায় দুজখর আগুন তনে মুক্তি দান করিলিছে। মাত বুঝইন নি? অনি মোল্লায় পাইলে কইবো, "মোল্লায় কিতা কইলো রে বাবা?" আফসুস, আফসুস। সম্মানিত হাজিরিন, আমরা ই কথাখানরে সংক্ষেপ করিয়া আনি। আমার নবীজির প্রত্যেকটা বিষয় পবিত্র। দয়া করি কউক্কা, আমার নবীজির জিসিম মোবারকর প্রত্যেকটা অঙ্গ মোবারক, আমার নবীজির চুল মোবারক তনে পা মোবারক পর্যন্ত সমস্ত জিসিম মোবারক পবিত্র। জুরে কইন সুবহানাল্লাহ। তাইলে নবীর বেলায় পবিত্র শব্দ লাগাইতে কুনু অসুবিধা না আছে? নাই। আচ্ছা, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম, হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর ঈদে মিলাদুন্নবী, নবী সাল্লাল্লাহু আলাইহি সাল্লামর ঈদ মিলাদ বা জন্ম নিয়া ঈদ করা, অউ শাব্দিক অর্থটা আগে ভাঙ্গার দরকার। পবিত্র পাইলাম, ঈদ শব্দের অর্থ অইলো বেজার, কান্দাকান্দি করা। একটু ভাঙ্গুক্কা কথা, ঈদ শব্দের অর্থ কিতা? খুশি। কিবা শাব্দিক অর্থ কয়, ঈদ শব্দের অর্থ কিতা? খুশি বা আনন্দ। মিলাদ, মিলাদ শব্দের অর্থ জন্ম। কউক্কা, মিলাদ শব্দের অর্থ? মিলাদ শব্দের অর্থ জন্মর স্থানও অইতে পারে, জন্মের সময় অইতে পারে, জন্ম অইতে পারে। যেটা আপনে যে সময় যে জাগাত সেট করার দরকার সেট করবা। আমরা ধরিয়া নিলাম মিলাদ শব্দের অর্থ জন্ম। মিলাদ শব্দের অর্থ? মাউলুদ, মিলাদ শব্দের অর্থ জন্ম। তাইলে দাঁড়াইল কিতা? পবিত্র ঈদে মিলাদ নবী, নবী সাল্লাল্লাহু আলাইহি সাল্লাম, অর্থাৎ নবী পাক সাল্লাল্লাহু আলাইহি সাল্লামর পবিত্র জন্ম হওয়াতে আমরা খুশি, না কিতা? আল্লাহর ওয়াস্তে জবাব দেউক্কা, নবী সাল্লাল্লাহু আলাইহি সাল্লামের পবিত্র জন্ম, নবীজির পবিত্র আগমন উপলক্ষে খুশি করা, না কিতা? ঈদে মিলাদুন্নবী শাব্দিক অর্থে, ঈদ শব্দের অর্থ খুশি, মিলাদ অর্থ জন্ম, নবী, নবী সাল্লাল্লাহু আলাইহি সাল্লাম, অর্থাৎ নবী পাক সাল্লাল্লাহু আলাইহি সাল্লামের জন্মর উপরে খুশি করা। পারিভাষিক অর্থে ঈদে মিলাদুন্নবী কারে কয়? আমি যতটুকু বুঝি, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর শুভ আগমনরে লক্ষ্য করিয়া, মাহে রবিউল আউয়াল মাসটারে উদ্দেশ্য করিয়া, তথা নবী পাক সাল্লাল্লাহু আলাইহি সাল্লামর আগমনরে দুনিয়াত লক্ষ্য করিয়া, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর পুত পবিত্র আগমনটারে উদ্দেশ্য করিয়া, মুমিন মুসলমান অকলে উম্মতে মুহাম্মদিয়ে আল্লাহর হুকুম নবীর তরিকা মতো শরীয়তর ভিতরে যে কাজ করলে নেকি অইবো, এমন কাজ দ্বারা খুশি প্রকাশ, নিয়ামতর প্রকাশ জাহির করার নাম অইলো ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম। রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর আগমনটারে লক্ষ্য করিয়া, নির্ধারিত তারিখে হোক, আগে পিছে হোক, অউ মাসো হোক, যে কোনো অবস্থায় নবীজির আগমনরে উদ্দেশ্য করিয়া শরীয়তর ভিতরে যে কাম করলে আল্লাহ খুশি অইবা, নবী খুশি অইবা, এমন কাজ অকল দ্বারা এই দিবসটা উদযাপন করা অইলো ঈদে মিলাদুন্নবী। এখন প্রশ্ন আইতে পারে যে ঈদে মিলাদুন্নবী করা কুরআন হাদিস মতো জায়েজ না নাজায়েজ? আপনারারে জিকাইতাম যে যদি কুরআন হাদিস মতো জায়েজ অয়, আপনারা মানতে রাজি নি? মাতইন না বাবাই। কুরআন হাদিস মতো যদি জায়েজ অয়, তে আপনারা মানতে রাজি নি? কুরআন হাদিস মতো যদি নাজায়েজ অয়, তে আপনারা মানতে রাজি নি? যে কাম করলে নেকি অইবো, নেকির কাম করতে রাজি আছইন নি? যে কাম করলে গুনা অইবো, গুনার কাম করতে রাজি আছইন নি? বালা করি হুশ বুদ্ধি জ্ঞানরে খাটাইয়া কথা কইন জানো, আল্লায় তৌফিক দিতো। ঈদে মিলাদুন্নবী জায়েজ, ঈদে মিলাদুন্নবী জায়েজ নায়, বরং খুবই বালা। জায়েজ একবার নায়, কুটিবার জায়েজ। আবার ঈদে মিলাদুন্নবী নাজায়েজ। এখন তো গাইল খাইমু। ঈদে মিলাদুন্নবী জায়েজ, এক কুটিবার জায়েজ। আবার ঈদে মিলাদুন্নবী পালন করা নাজায়েজ, কুটিবার নাজায়েজ। আল্লাহর ওয়াস্তে আধাখানো বুঝিয়া যাইন না জানো, বালা করি বুঝিয়া যাউক্কা। যদি আল্লাহর কুনু বন্দায় ঈদে মিলাদুন্নবীর signboard, poster, festoon লাগাইয়া, ব্যানার টাঙ্গাইয়া ঈদে মিলাদুন্নবী উদযাপন করে, আর করতে গিয়া যদি ইসলামর পরিপন্থী কুনু কাম করে, ইসলামর বিরোধী কুনু কাম করে, যে কাম করলে আল্লাহ বেজার, যে কাম করলে নবী বেজার, এক কথায় যে কাম করলে শয়তান খুশি অয়, এমন কাজর দ্বারা যদি কেউ ঈদে মিলাদুন্নবী পালন করে, আপনারা জবাব দেউক্কা, এমন ঈদে মিলাদুন্নবী পালন করা জায়েজ অইবো না নাজায়েজ? আমরার দেশো ইদানিং একটা অনুষ্ঠানে খুব বাজার পাইছে। ই বাজার পাইছে যে অনুষ্ঠান, ই অনুষ্ঠানটার নাম অইলো হ্যাপি বার্থডে। আল্লাহর ওয়াস্তে আসইন না জানো, ইগুর অর্থ অইলো শুভ জন্মদিন। মাতইন না? আমরার সমাজো ই অনুষ্ঠান আইছে নি? বাবা যুবক ভাইয়াইন, জুরে কও, আইছে নি? হ্যাপি বার্থডে পালন অয় নি? আপনারারে জিকাইতাম চাইয়ার, প্রচলিত হ্যাপি বার্থডে বা জন্মদিন যে নিয়মে পালন অয়, এই নিয়মটা কি শরীয়ত সম্মত না শরীয়ত বিরোধী? আল্লাহর ওয়াস্তে জবান খুলিয়া মাতুক্কা। ইটা ইসলামর সমর্থনর ভিতরে না ইসলাম বিরোধী? হ্যাঁ, ই কাম করলে আল্লাহ রসুল খুশি অইন না বেজার অইবার আশঙ্কা? ই কাম যে নিয়মে আমরা করি, ইটা শয়তান খুশি অয় না বেজার অয়? হ্যাঁ, মাশাআল্লাহ, তে আশা করি কিছু বুঝিলতা পারছইন। অউ যে জন্মদিন পালন, অউ জন্মদিন পালনটা যদি শরীয়তর ভিতরর কাম দিয়া, যেমন আপনার ফুয়া অইছে গত বছর আজকের তারিখে, আজকে 1 বছর অইছে, আপনার মনর মাঝে আইছে আমার বাচ্চাগুর উপরে বউত বিপদ আপদ গেছে, আজকে আমার বাচ্চার একটা বছর অইছে, সুতরাং আর কিচ্ছু পারিয়ার না। মসজিদো আইয়া, ইমাম সাব, আল্লার ওয়াস্তে মাগরিবর নামাজ পড়িয়া আমার ঘরো যাইবা এক কাপ চা খাওয়াত।" ইমাম সাব গেছইন, বাইচ্চারে সামনে রাখিয়া যুদি কইন, "হুজুর, একটু তো আমার বাইচ্চাগুর লাগি দোয়া করউক্কা, বউত বিপদ আপদ, অ্যাক্সিডেন্ট গেছে, আল্লায় আমার বাইচ্চাগুরে যেন আল্লার দিনর প্রতীক বানাইন, একটু তো আপনারে লইয়া বাইচ্চাগুর লাগি একটু আল্লার গেছে কান্নাকাটি করতাম।" আপনারা জবাব দেউক্কা, ইটা ইসলামে জায়েজ করছে না নাজায়েজ করছে? জুরে কইতে অইবো, জায়েজ না নাজায়েজ? অখন ইটা আপনে না করিয়া, আপনে ফুয়ার নানা বাড়ি খবর দিলা, ফুয়ার মইর বাড়ি, ফুফুর বাড়ি, 14 গুষ্টিরে দাওয়াত দিলা, বাবলো বাজার তনে গিয়া বড় গরুও দুইটা, খসিও দুইটা লইলা, আর ফুলকলি বনফুল অতাত গিয়া আরো কেক আরো 32টা বানাইলা, আর অগুর উপরে ইংলিশে লেখলা, "Happy birthday to you." লগে মোমবাতি আরো ঢুল বাজনা বাজাওরা, গান গাওরা, বেটাইন বেটিন দলা করিয়া, মাশাআল্লাহ, খেলা খুব জমাইছইন। জায়েজ না নাজায়েজ? জুরে কউক্কা। অখন যুদি এই নাজায়েজ পথে ইহুদি খ্রিস্টানর রীতি অনুযায়ী যুদি আপনার বাইচ্চার আপনে অনুষ্ঠান করইন, ইটা যেলা নাজায়েজ, মিলাদুন নবীর পোস্টার ফেস্টুন লাগাইয়া, মিলাদুন নবীর ব্যানার টাঙ্গাইয়াও যুদি কেউ অউ ভাবে যুদি কেক কাটিয়া, ঢুল বাজনা বাজাইয়া, গান গাইয়া, ডিজে পার্টি করিয়া, নাফরমানি কাম করিয়া যুদি কেউ মিলাদুন নবীর অনুষ্ঠান পালন করে, নাজায়েজ না জায়েজ? আত তুলিয়া কইতে অইবো, জায়েজ না নাজায়েজ? জায়েজ না নাজায়েজ? কথা বুঝছইন নি? অখন ভিতরে ভিতরে মারের বুলে, ইলা কেউ করে নি? জি অয়। মাতইন না। মাতইন না কেনে বাবাই? ইলা কেউ মিলাদুন নবী পালন করে নি? জি অয়। আগে দেখাইতাম পারতাম না, অখন দেখাইবার সুযোগ আছে। মানইন না যুদি, অউ অখন অনো বইয়া সেফটা মোবাইলো লেখউক্কা, ডিজে পার্টি ঈদে মিলাদুন নবী। লেখউক্কা, "Happy birthday to you Mohammad সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম" কইয়া বেটা কেক কাটিয়া হ্যাপি বার্থডে করিয়া নবীর মিলাদুন নবী পালন করে। মাত বুঝাইতে পারছি নি? তাইলে আশা করি মনে করি ই কথাত একমত অইযাইমু। এই ধরনর নাফরমানি কাম দিয়া, শরীয়ত বিরোধী কাজ দিয়া যুদি কেউ ঈদে মিলাদুন নবী পালন করে, ইটা জায়েজ না নাজায়েজ? জুরে কউক্কা, জায়েজ না নাজায়েজ? আমরা যেভাবে মিলাদুন নবী পালন করি, অউটাও নাজায়েজ। নাজায়েজ তে ই মেসাব অকল উছলিলা কেনে? মেসাব অকল চললা কেনে? টেলিভিশন ফাটাইলিরা। লে না, আমার ভাইয়ে ভুল বুঝছে। আল্লার ওয়াস্তে মাতউক্কা, কিতা বুঝছে? ভুল বুঝছে। মনে করছে কাউয়ালুলির গুটা আর আপেল এক জাত। কারণ দেখতে তো ফাকনা অইয়ারলে, লাল অইয়ারলে এক জাতউ লাগে। কিন্তু হাছা করি কউক্কা, কাউয়ালুলি মুখো দিলে খাওয়া যাইবো তো? কাউয়ালুলি চিনইন না মনে কয়? মাশাআল্লাহ, চিনইন তো। ও যে মুরব্বি অকলে কাউয়ালুলি চিনইন, এরে জিকাইন জানো, কাউয়ালুলিও দেখতে আনারর লাখান লাল অই থাকে, আপেলর লাখান লাল অই থাকে। কিন্তু রে ভাই, আনার আর আপেল যেলা স্বাদ আর শরীলর লাগি বালা, কাউয়ালুলি খাইলে চাচা ফিতুর জ্বালাইলিবো। মাতইন না? সুতরাং আমার যে ভাইয়াইন্তে ভুল বুঝছইন, তারা মনে করইন হতা মিলাদুন নবীর নাম দিয়া যেতায় ভন্ডামি করইন, গান বাজনা করইন, মনে কয় আমরাও মিলাদুন, নাউজুবিল্লাহ। আমরা এই ধরনর মিলাদুন নবীর নামে যেতা অইয়া থাকে, ইতাত আমরা কুনু সমর্থন করি? আমরা মিলাদুন নবী কিলা পালন করি, সংক্ষেপে অখান একটু মাতিলাই তো গিয়া আমার মূল কথার জন্য। আমরা মিলাদুন নবী পালন করি পাঁচটা বা ছয়টা কাজ দিয়া। দয়া করি কইবানি একটু, কয়টা কাজ? আল্লার ওয়াস্তে জুরে কউক্কা, পাঁচটা অথবা যদি ছয়টা লাগাইন, তাইলে হউ পবিত্র শব্দ আমি এড করমু, অইবো ছয়টা। আর নাইলে পবিত্র বাদ দিলে বানাইমু পাঁচটা। কারণ আমরা মিলাদুন নবীত ছয়টা কাম করলে আমরা একটা কাম কিতা করি? বুলে মিলাদুন নবীর মাহফিলো শরিক অইবার আগে পবিত্রতা হাসিল করি। জানি না আপনারা কে কে ইনো পবিত্র অইয়া আইয়া শরিক অইছইন। ইলা কেউ আছইন নি যে আপনার উপরে গোসল ফরজ আছে আর আপনে মাহফিলো আইয়া বইছইন? আশা করি ইলা কেউ নাই। পারিত শক্তি আমরা বেশিরভাগ পবিত্রতা হাসিল করিয়া বওয়ার চেষ্টা, মাতইন না কেনে? হে, কিছু ভাই থাকতে পারইন, তান অজু নাই, শরীল ঠিক আছে কিন্তু অজু নাই। বুলে, "তে অজু করলে আরো বেশ ভালা অইতো, পবিত্রতা হাসিল করিয়া আইলে আপনার বরকত বাড়তো। আপনে একবার দুরূদ শরীফ পড়লে 10টা নেকি, আপনে একবার সুবহানাল্লাহ পড়লে একটা নেকি পাইতা। হয়তো অজু থাকার কারণে আপনার আমলর মাঝে আল্লায় সওয়াব ও বরকত দান করবা।" পবিত্রতা হাসিল করিয়া মিলাদুন্নবীত যুদি আইয়া শরিক অইন, তাইলে আমরার মিলাদুন্নবীর কাম অইবো ছয়টা। কউক্কা, কয়টা? আর যুদি পবিত্রতা বাদ দিলাইন, তাইলে আমরার মূল কাম কয়টা? তবে আমরা বেশিরভাগে পবিত্রতা হাসিল করিয়া হাজির অওয়ার চেষ্টা করি, ঠিক নি কথাখান? মাশাআল্লাহ। 1 লম্বর কাম পাইলাম পবিত্র। এখন আপনারে যুদি অপ্রাসঙ্গিক একটা কথা জিকাই যে পবিত্রতা হাসিল করা বালা না বাদ? মাত্তা নাই। অজু করিয়া চলা বালা না বাদ? হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, আমার যে উম্মতে অজুর হালতে মউত অইবো, যার মউত অইবো অজুরত অবস্থায়, নবীজিয়ে ফরমাইন, তান মউত সাধারণ মউত নায়, তান মউত শহীদি দরজা নসিব। শহীদি দরজা নসিব অইলে আপনে লাভবান না ক্ষতিগ্রস্ত? এরদায় আল্লার ওলি আমার পীর মুর্শিদ ফুলতলি সাবর মতো মকবুল ওলি আল্লাহ অকলে কইতা, বাবা অকলরে, পারলে সব সময় অজু লইয়া চলিও। কারণ অজু আপনার থাকলে দেখইন যেন বউত গুনার কাম তনে আপনে ইচ্ছা অনিচ্ছায় বাঁচি যাইতা পারইন। কথা ঠিক নি ভাই? আল্লাহ আমরারে তৌফিক দিও, কউক্কা আমিন। পারলে অজু পড়িয়া ঘুমাইন যান। অজু পড়িয়া বুলে, এমনে এখনকুর দিন পারমু, অইলে মাঘ মাসো পারতাম নায় রে বাবা, যে ঠান্ডা। মাতইন না? ইলা কিছু মানুষ আছে, মাঘ মাইয়া ঠান্ডায় তার বেটারে জোহরর নমাজেও তারে মসজিদো গিয়া আত যাইবো গিয়া, অউ ঠান্ডায় অলা গজব আইছে। আল্লায় মাফ করো, ইলা মানুষ আছে না নাই? আমি কইমু, "ভাই, অজুখান করিয়া ঘুমাইন জানো, একান্ত অসুবিধা অয়, তায়াম্মুম করিয়া অইন, নাইলে ঘুমাইন জানো।" আল্লায় তৌফিক দেখে নে। এর বড় কয়েকটা কারণ, এর মাঝে একটা কারণ অইলো, ঘুমানির বাদে আমরার দেহ পিঞ্জর তনে আত্মাটা বার অয়, যে কারণে আমরা বিভিন্ন সময় শয়তানে আমরারে লইয়া চক্কর দেয়, আমরা বউততা শবে খাবে দেখি। মাতইন না কেনে? অনেক মানুষ আছে স্বপ্নে লন্ডনো যায়গি, কুনুগে গিয়া আমেরিকাত বিয়া উয়া করিয়া বিমানো টেকা উকা লইয়া আইতো, অউ সময় ঘুম ভাঙ্গি যায়। ইলা আছে না না? আছে। হায় দিলারাম ভাইয়া হারাইলাম। না, আপনার ইতা স্বপ্নয় কুনু লাভ দিতো নায়। আপনে একটা মিনিটর লাগি যুদি প্রত্যেক দিন অজু করিয়া ঘুমাইন আর একটা সেকেন্ডর লাগি যুদি আল্লায় কবুল করিলায় আর আপনার লগে যুদি আল্লার নবীর দিদার নসিব অইযায়, দুনিয়া আখেরাতর বাদশাহী আল্লায় আপনারে দান করিছে। আপনে দুজখর আগুন তনে মুক্তি লাভ করছইন। সুবহানাল্লাহ। আমার কথা আমি বুঝাইতে পারছি নি? অজু পড়িয়া ঘুমাইন জানো, আর পারলে অউ চান্দর আইজকে অইলো 10 দিন গেছে গি, 11 লম্বর, 12 লম্বর রাইত আইজকে। মাত বুঝরা নি? এই রাত্রি তনে শুরু করউক্কা, বাকি 18টা রাইতকুর ভিতরে পারলে এই 18 দিনে রাইতে 1,25,000 বার আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ পড়উক্কা। আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। 1,25,000 বার। যদি নেক নিয়তে, সহি নিয়তে এই আমলটা করতা পারইন, আল্লার বন্দা আল্লামা রুকনুদ্দিন রহমতুল্লাহ আলাইহি তান কিতাবো আনইন, 1,25,000 বার যদি কেউ নবীরে এই সালামটা দেয়, বিশ্বাস রাখে যেন অউ চান্দর ভিতরে নবীজির দিদার নসিব অইবো। আল্লায় তৌফিক দিতা। তবে এই আমলটা বেশি গুরুত্ব দিবা রাত্রে ঘুমাইবার সময়। অজু করিয়া ডাইন কাইতে হুতিয়া আর মন তনে ই ফেসবুক আর ও বাড়ির বুয়াইজি আর ও বাড়ির খালাম্মার চিন্তা বাদ দিয়া আল্লার ওয়াস্তে মদিনাওয়ালারে চকুর সামনে দেখার লাগি, মদিনার সবুজ গম্বুজরে চকুর সামনে তুলিয়া ধরবা কাল্পনিক দৃষ্টিতে, আর মনে মনে আল্লার গেছে চাইবা যে, "আল্লাহ, জীবনে বউত স্বপ্ন দেখছি, কুনু স্বপ্নে আমারে দুজখর আগুন তনে মুক্তি দিছে না, তুমার নবীর দিদারখান আমারে নসিব।" আল্লায় তৌফিক দিলে পারমু না নি? কউক্কা ইনশাআল্লাহ। কিতা কইয়া সালাম দিতাম? সালাতু ওয়াসসালামু আলাইকা ইয়া, পারবা তো? ও বউত মেসাব আছইন, হুনলে কইবা, "ইয়া রাসূলুল্লাহ কইছে মানে শিরিক।" বাবা, তুই শিরিক না যেছাতাও কইলা। তোরে কেউ কর না রে বাবা চিল্লাইতে। আমারে যুদি আল্লায় অখানর উছিলায় নবীজির দিদার নসিব খান করিলাইন, তে আমার সার্থক। ঠিক নি না? ঠিক না? আর যে বেটার কিতাব, ই বেটা ফুলতলি দলর বেটা নায়, দেওবন্দি বড় আলিম আল্লামা রুকনুদ্দিন রহমতুল্লাহ আলাইহি। এরদায় পয়লা হরাইলে হউ কিতাব তনে হরাইতে, এর বাদে আইয়া আব্দুল আহাদর মুখ তনে হরাইতে। ঠিক না? ঠিক না? আল্লায় আমরারে হেফাজত করতা, কউক্কা আমিন। সম্মানিত হাজিরিন, আমরা অজু করার চেষ্টা করতাম মিলাদুন্নবীর মাহফিলো, কারণ অজুর বউত ফজিলত। ময়দানে মাহশরো কুটি কুটি মানষর মাঝে মানুষ তুকাইয়া বার করা বড় কঠিন অইবো। আইজকে যেলা ফুয়ারে ডাকরা, ফন্নে বাইলরা, ইলা ব্যাপার নায়। হাশরর ময়দানো কে কার বায়দি তুকাইতা, কে কারে তুকাইতা, ফুয়াইয়া মায়েরে তুকাইতা, জি না, ই টাইমও নাই। লিমানিল মুলকুল ইয়াউম, লিল্লাহিল ওয়াহিদিল কাহহার। আল্লার জালজালিয়াতর যে গরমাই, আল্লা যে কঠিন অইবা ই ময়দানো, আল্লা হাশরর ময়দানো এত গরম অইবা, আল্লার পক্ষ তনে সূর্যরে মাথার উপরে আনিয়া হাজির করা অইবো। একদিকে আল্লার রাগর গরম, একদিকে আল্লার সূর্যর গরম, সবটা মিলাইয়া ময়দানে মাশর বড় কঠিন অবস্থার মাঝে মানুষ থাকবো। সেই মহা মুসিবতর দিন ভাইয়ে ভাইরে তুকাইতো নায়, ফুয়ায় মা বাপরে তুকাইতো নায়, মা বাপে আওলাদ তুকাইতা নায়, বউয়ে জামাই তুকাইতা নায়, প্রেমিকে প্রেমিকা তুকাইতা নায়। আইজকে যেন দেওয়ানা অইয়া মরিস্তায়, সেই দিন আর ইতা কামে আইতো নায়। সেই দিন ইয়া রব্বি নাফসি, একটাই চিন্তা, আল্লা আমার কিতা অইবো? সেই কঠিন বিভীষিকাময় দিন। নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি আমরার মা আম্মা জান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা জিকাইন, ইয়া রাসূলুল্লাহ, এই হাশরর কঠিন ময়দানো লক্ষ কোটি মানুষ নায়, সারাটা দুনিয়ার মানুষ, আদম তনে শুরু করিয়া কিয়ামত পর্যন্ত সব মানুষ, অবা সাব অকল। আইজ বাংলাদেশর এক মাঠো দি এক কোটি মানুষ দল অইন, অনো মানষে নেটওয়ার্ক পায় না, মানষে মানষরে তুকাইয়া পায় না। মাতইন না? 10, 15, 20 লাখ মানুষ ফুলতলি যাওয়ার বাড়িত 15 জানুয়ারি অইলে হনো নেটওয়ার্কে কাম করে না। ঠিক নি না? ঠিক না? হজর ময়দানো 30-40 লাখ মানুষ অইলে হনো অবস্থা খারাপ অইযায়। হাশরর ময়দানো কিতা 30-40 লাখ আর বর্তমান দুনিয়ার 950 কোটি বা 850 কোটি মানুষ অউ শেষ নি? জি না। আদম নবী তনে শুরু করিয়া কিয়ামত পর্যন্ত সব থাকবা, জাত, বর্ণ, ধর্ম, কালা, বালা, দালা, তুকানি নাই, সব আছে। মাতইন না? রাজা, বাদশা, ফকির, গুলাম, সব এখানো। ঠিক নি না? ঠিক না? আমরার মায়ে জিকাইন আমরার নবীজিরে, ইয়া রাসূলুল্লাহ, এত মানষর মাঝে আপনার উম্মতরে আপনে চিনতা কিলা? কথাটা বড় গুরুত্বপূর্ণ একটা। আল্লার হাবিবে ফরমাইলো, আয়েশা, ও আয়েশা, এক ফাল ঘুড়ার মাঝে যুদি একটা চানকপালি ঘুড়া থাকে, সারাটা ময়দানর ঘুড়া এক রঙ্গা, কালা অথবা লাল, এক রঙ্গা যুদি 1 লক্ষ, 1 কোটি, হাজারো কোটি ঘুড়া যুদি, এক ফাল ঘুড়া যুদি থাকে কালা রঙ্গর, এর মাঝে একটা ঘুড়া যুদি থাকে চানকপালি। আমার কথা বুঝইন নি ভাই? আমরার ফেঞ্চুগঞ্জ কয় চানকপালি, আপনারা কিতা কইন জানি না। অতে তো আল্লায় দিছে, মিলছে। আল্লার হাবিবে ফরমাইলা, আয়েশা গো, এক ফাল ঘুড়ার মাঝে যুদি একটা চানকপালি ঘুড়া থাকে, এই চানকপালি ঘুড়াটারে আলাদা করতে কষ্ট অইবো নি? আমরার মা হজরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কইন, নবী গো, একটা ঘুড়া তো আলাদা করতে কষ্ট অইবার নায়, কারণ সবটি ঘুড়া এক রঙ্গা, আর ইকটার আলাদা একটা চিহ্ন। নবীজিয়ে ফরমাইন, আয়েশা, হাশরর কোটি কোটি মানুষর মাঝে, ময়দানে মাশরর সমস্ত মানুষর মাঝে আমি নবী আমার উম্মতরে অলা আলাদা করতে কষ্ট অইতো না, কারণ আমার উম্মতে দুনিয়াত থাকা অবস্থায় অজু করছে, আর এই অজুর জাগাগুলায় ময়দানে মাশরো বিজলির মতো চমকাইতে থাকবো। আর যে মানুষগুলার কপালর মাঝে, মুখর মাঝে, আতর মাঝে অজুর জাগাগুলায় বিজলির মতো চমকাইবো, আমি নবী আমার উম্মত চিনি চিনি আলাদা করি করি আমি নবী আমার উম্মতরে জান্নাতো পৌঁছাইয়া দিমু। হাছা করি কউক্কা, ই নবীর উম্মতর অজুর দরকার আছে নি না নাই? জুরে কও মুসলমান, আছে নি না নাই? পবিত্রতার দরকার আছে নি? আল্লার ওয়াস্তে একটু মিলাদুন নবী, মিলাদ শরীফর মাহফিলো পবিত্রতা হাসিল করিয়া যাওয়ার, শরিক অওয়ার চেষ্টা করুন, যেন আল্লায় তৌফিক দিতা কউক্কা, আমিন। ঈদে মিলাদুন নবীর 1 লম্বর কাম অইলো পবিত্রতা হাসিল করা। 1 লম্বর কাম কিতা? 2 লম্বর কাম অইলো ঈদে মিলাদুন নবী আমরা মিলাদ শরীফ আমরা শুরু করি পবিত্র কুরআন শরীফ তিলাওয়াতর মধ্য দিয়া। কথাখান ঠিক নি না মিছা কইলে? একটু জুরে কউক্কা। আপনারার অউ মাহফিল শুরু অইছে, মৌলানা গিলমান সাবরে জিকাউক্কা, পয়লাউ মনে কয় অউ কুন বেটির গান এগু দিয়া শুরু করিলিছে, না তিলাওয়াত দিয়া শুরু অইছে? মাতউক্কা। অউ দেশো দুনিয়ার যত জাগাত, বাংলাদেশ অউক আর দুনিয়ার যত জাগাত অউক, 2 দিন না একদিন আগে দেখলাম, মাশাআল্লাহ, সারা পৃথিবীত মিলাদুন নবীর মাহফিল অর। সারা পৃথিবীর 100 কতটা দেশো মিলাদুন নবীর অনুষ্ঠান, আলহামদুলিল্লাহ। আমরার দেশর, আমার ফেঞ্চুগঞ্জর এক শ্রদ্ধাভাজন আলিম, পৃথিবী বিখ্যাত এক আলিম, আমরার মসলকর আল্লাহর এক মকবুল বন্দা, হযরত মৌলানা আইনুল হুদা সাহেব হুজুর, হেদিন দেখলাম যে দক্ষিণ আফ্রিকাত, আফ্রিকাত গিয়াও মিলাদুন্নবীর মাহফিল করে। আলহামদুলিল্লাহ। আমার সাবর আওলাদ অকল শাহান সাহেব হুজুর সহ দেখলাম যে কাতার, দুবাইত গিয়া মিলাদুন্নবীর মাহফিল অয়। আমার লাখান হুরুমুরু মানুষ, আপনার দোয়া আল্লায় তৌফিক দিলে 9 তারিখ আমিও মালয়েশিয়াত যাইতাম। মিলাদুন্নবীর মাহফিলো সাব অকল। হুনলে খুশি অইবা যে আল্লায় দুনিয়ার প্রত্যেকটা মুসলমানর দেশো আজকে নবীর মহব্বতর এমন একটা জোশ পয়দা করছে। আর বিশেষ করি ফুলতলি সাব কিবলার মুরিদিন মুহিব্বিন দুনিয়ার যত দেশো আছইন, আল্লায় ই দেশো কম অইলেও ই নবীর আশিকান অকলে, আশিকানে মুস্তফা অকলে মিলাদুন্নবীর মাহফিল টাঙ্গাইতে। আল্লাহর কোটি কোটি শুকরিয়া, আলহামদুলিল্লাহ। তে খুশির খবর নায় সাব? আচ্ছা, আশা করি কউক্কা, ইখানো কিতা আমার কুনু ভাই বেজার অইতো নি? এখন কওমির ভাই থাকলেও তো খুশি অইতো, কারণ নবীর শান গাওয়া অইবো। মাতইন না সাব? এখন যে কুনু মসলকর মানুষ অউক, এ বেটা হুনিয়া কইতো বুলে, আর যেছা তো ই মানুষগুলায় তো নবীর শান গাইতে আছে। আমার বড় আফসোস লাগে, আপনারা হুনলে হয়তো রাগ করবা, আমার কিছু কিছু মেসা অকলর উপরে কিছু দুখ লাগে। আল্লাহর 12 মাস আমার ভাই ওয়াজ করে, কিন্তু একটা দিন আমার কানো ইখান আইয়া পৌঁছে না যে অমুক জাগাত নৌকা বাইচ অইছে আর দেখার লড়াই অইছে আর গায়ে হলুদ অইছে, ইগুর বিরুদ্ধে তার অত মাথার বিষ নাই, মিলাদুন্নবীর বিরুদ্ধে তার যত মাথার বিষ। জুম্মার খুতবাও বানাইলিছে মিলাদুন্নবীর বিরুদ্ধে মাতার লাগি। ইয়া আস্তাগফিরুল্লাহ, অউ জাতর কারবার শুরু অইছে। শুহাদায়ে কারবালা দিবস আইলে দেখা যায় হে বেটা এখন এজিদর পক্ষে মাতার লাগি তার মাথার বেদনা শুরু অইছে। মাতইন না সাব? ই কেনে বা ভাই? আল্লাহর ওয়াস্তে আমি অনুরোধ করমু, যদি আপনে মুসলমান ইমানদার দাবি করিয়া থাকইন, নবীর উম্মত দাবি করইন, আপনার লাগি উচিত অইবো দলমত নির্বিশেষে আপনে নবীর আশিকানে মুস্তফা অকলর লগে আইয়া নবীর মহব্বতে ই দিবসটারে স্মরণ করার দরকার আছে। ঠিক নি না? ঠিক না? আপনে মুসলমান অইয়া থাকলে আপনার প্রতি আমার উদাত্ত আহ্বান থাকবো, কে করলো ইখান দেখার দরকার নাই। আমি ফুলতলি মসলকর একজনে করলাম, আর আপনে ই মসলকর না করি ইখানরে কইন খানি চউখে চাইতা না। নবী তো আমার একলার নায় রে ভাই, নবী তো আপনারও নবী। ঠিক নি না? ঠিক না? আমি আপনারে আহ্বান করমু ভাই, আল্লাহর ওয়াস্তে হিংসা বাদ দেউক্কা। পারলে আজকে নাস্তিক অকলর বিরুদ্ধে খাড়া অউক্কা, মুরতাদ অকলর বিরুদ্ধে খাড়া অউক্কা, যেগুইন্তে আজকে প্রকাশ্যে কুরআন শরীফর বিরুদ্ধে আচরণ করে, যেগুইন্তে আজকে গায়ে হলুদর নামে সমাজর নষ্টামি করে, যেগুইন্তে আজকে সংস্কৃতির নামে অপসংস্কৃতির প্রলাপ করতে আছে, অতার বিরুদ্ধে আপনার বক্তব্য থাকউক, নবীর শানর বিরুদ্ধে। হ্যাঁ, যদি কুনু মানষে মিলাদুন নবীর নামে ভন্ডামি করিয়া থাকে, আমি আশা করমু আপনারা একমত অইবা। বিশেষ করি সিলেটর জমিন, বৃহত্তর সিলেট বিভাগো মিলাদুন নবীর নামে কুনু ভন্ডামিয়ে জাগা পাইছে না, ইনশাল্লাহ পাইতো না। আত তুলিয়া কইন, ঠিক না, ঠিক না? ই বিশ্বাস আমরা রাখতাম পারি নি? মাতউক্কা, ই বিশ্বাস আমরা রাখতাম পারি তো? কারণ কিতা বুলে, ই জমিনো ফুলতলি সাব কিবলার ই অবদান আল্লাহর হুকুম অইলে আল্লায় কবুল করছে। সুবহানাল্লাহ। আল্লায় কবুল করছে। এটা ভন্ডামিয়ে জাগা পায় না সিলেট আইয়া। যত চাচাইন আইন, আধা পত্তনে ফিরিয়া মুখ অইযায়। আইজ পর্যন্ত কউক্কা একদিন সিলেটর জমিনো কুনুগিয়ে ডিজে পার্টি দিয়া মিলাদুন্নবী করছে? করছে নি বা চাও? ইতা হউ আতারে বাতারে কুনু জঙ্গলর কান্দাবায় অইলে অইতো পারে, ইতা সিলেট ডিস্ট্রিক্ট বাদে। আশা করমু আমরা যে কুনু দলর ভাই অউক্কা মিলাদুন্নবীর বিরুদ্ধে আপনে থাকতা না, কারণ মিলাদুন্নবীর 1 লম্বর কাম অইলো পবিত্রতা হাসিল করা, 2 লম্বর কাম অইলো পবিত্র তিলাওয়াতে কোরআন। সুবহানাল্লাহ। আমার মাতে খুব রাগ কররা না নি? রাগ করইন না জানো, বুঝার উদ্দেশ্যে একটু গরম অইয়া মাতিলছি, যাবো গলা আস্তে বেয়াদবি মাফ করি। কারণ ভুল বুঝাবুঝি আমরার বালা জিনিস নষ্ট করিলে। মাতইন না? ভুল বুঝাবুঝিয়ে বালা জিনিস নষ্ট অইযায়। অনেক সংসার ভাঙ্গি যায় ভুল বুঝাবুঝির মাধ্যমে। জামাই বউর মাঝে ভুল বুঝাবুঝি, অউ লাগাবাড়ির বুয়াই যে কিতা কইছইন, হখানর উপরে কেন্দ্র করিয়া বেটা তিন কানর মাঝে দেড় কান দিয়া উয়ারছে। একবার তা বউরে জিকায় না, "তুমি ইখান মাতিছলায় নি, মাতছো নি?" হিবায় না জিকাইয়া আরোগুর ফাতারি মাত হুনিয়া হে বেটা অবাদি কাম আগুয়াই দিছে। আল্লাহর ওয়াস্তে ভুল বুঝাবুঝি তনে আমরা বারই যাইতাম। মিলাদুন নবীর 2 লম্বর কাম অইলো তিলাওয়াতে কোরআন। বা এক পবিত্রতা, ই বিষয়টা ছাড়লে আমরা 1 লম্বর ধরমু তিলাওয়াতে। আপনারে জিকাইতাম যে ইয়ার তিলাওয়াতে কোরআন সওয়াব না গুনা? নেকি না গুনা? ই কাম বালা না বাদ? আল্লার রসুলর হুকুমর ভিতরে পড়ে না বাইরে পড়ে? নবীজিয়ে ফরমাইন, "আফদালুল ইবাদাতে তিলাওয়াতুল কুরআন।" দুনিয়ার যত নফল ইবাদত বন্দেগি অইয়া থাকে, তার মধ্যে সর্বশ্রেষ্ঠ ইবাদত অইলো পবিত্র তিলাওয়াতে কুরআন। সুবহানাল্লাহ কইতা। তিলাওয়াতে কুরআন, পবিত্র তিলাওয়াতে কুরআন। তিলাওয়াতে কুরআন করইন জানো, কুরআনর লাগি উৎসাহ করইন জানো। কারণ নবীজিয়ে ফরমাইছইন, কিয়ামতর ময়দানো চাইর গুরু মানষরে আল্লায় কুরআন শরীফর উসিলায় জান্নাতি বানাইবো। কয় গুরু? কউক্কা, কয় গুরু? 1 নম্বরে কুরআন শরীফর শিক্ষক, 2 নম্বরে কুরআন শরীফর ছাত্র, 3 নম্বরে কুরআন শরীফ শুননেওয়ালা। অউ আপনারা বইছইন, আমি মাঝে মাঝে এক আয়াত পড়িয়ার আপনারা হুনরা। মাত্তা নায় সাব। আমি মাঝে মাঝে এক আয়াত পড়লে আপনারা হুনরা। 3 নম্বরে কুরআন শরীফ শুননেওয়ালা অকল, 4 নম্বরে কুরআন শরীফ মহব্বত করনেওয়ালা অকল। নবীজিয়ে ফরমাইন, কিয়ামতর ময়দানো এই চাইর গুরু মানষরে আল্লায় কুরআন শরীফর উসিলায় আহলে কুরআনর লগে জান্নাতি বানাইবো। তাইলে কুরআন শরীফ তিলাওয়াত করা, তিলাওয়াত শুনা সওয়াব আছে নি? মাতউক্কা, আছে নি? কুরআন শরীফ তিলাওয়াত করইন জানো, মিলাদুন নবীর মাহফিলো 2 নম্বর কাম অয় কিতা? কুরআন শরীফ তিলাওয়াত। কউক্কা কিতা? আপনার বাড়িত মিলাদ শরীফ পড়াইলে কুরআন শরীফ পড়ইন নি? আর না পারলেও তিনবার কুলহু আল্লাহ পড়ইন নি? কুলহু আল্লাহ তিনবার পড়লে নবীয়ে ফরমাইছইন, এক খতম কুরআন শরীফর সওয়াব আল্লায় দান করে। আশা করি ই বিষয় শেষ। 2 নম্বর বা 3 নম্বর কাম অইলো, ইমাম সাবে ইন্নাল্লাহা ওয়া মালাইকাতাহু কুরআন শরীফর আয়াত পড়ইন, এর বাদে তাসলিমা কইয়া শেষ করার বাদে আমরা লগ অইয়া কয়েকজনে, যে কয়েকজন থাকি আমরা সবে লগ অইয়া দুরুদ শরীফ পড়ি। আল্লার ওয়াস্তে কউক্কা কিতা পড়ি? দয়া করি জুরে কউক্কা কিতা পড়ি? দুরুদ শরীফ পড়া শরীয়তর ভিতরে নি? আল্লার ওয়াস্তে জুরে মাতউক্কা। দুরুদ শরীফ পড়া নেকির কাম নি? দুরুদ শরীফ পড়লে নেকি অয় নি? দুরুদ শরীফ আল্লার হুকুমর ভিতরে পড়ে নি? বালা করি বুঝইন জানো। কেউ যুদি জিকায় কুনুদিন বুলে, "দুরুদ কার আমল?" বুলে, "দুরুদ অইলো আল্লা এবং ফিরিস্তা অকলর আমল।" ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী। নিশ্চয় আল্লায় তার ফিরিস্তা অকল নিয়া আল্লার হাবিবর উপরে দুরুদ পড়ে থাকেন। এটা বালা করি মনো রাখইন জানো। ইয়া আইয়ুহাল্লাযীনা আমানু, ইয়া আইয়ুহাল্লাযীনাল মুনাফিকুন কইছইন না, ইয়া আইয়ুহাল্লাযীনা কাফিরুন কইছইন না, দইয়ুস কইছইন না, সাধারণ মানুষ কইছইন না। ইয়া আইয়ুহাল্লাযীনা আমানু, ও আমার ইমানদার বন্দা অকল, ও আমার প্রিয়তম বন্দা অকল, ও আমার মুমিন বন্দা অকল, সাল্লু আলাইহি, তুমিতাইন আমার নবীর উপরে দুরুদ পড়ো। এটা দুরুদ কে পড়বো? বুলে ইমানদারে পড়বো। আল্লার ওয়াস্তে মাতউক্কা, দুরুদ কে পড়বো? দুরুদ পড়বো ইমানদারে। ইমানদারে দুরুদ পড়বো, দুরুদ পড়া তার গেছে বালা লাগবো, কারণ ইমানদার তো। সুবহানাল্লাহ। যে যারে বালা পায়, তার খান গাইতে বালা লাগে। বেটায় এক বেটির লাগি পাগল অইছে, বেটির গান অখান উদাউর খান পায় না, গান বানাইতেও পারতো না, এর বাদেও আরেক গানর লগে জুড়া দিয়া অগুর নাম লাগায়। বালা পায়। মাতইন না কেনে বাচ্চা? যে যারে বালা পায়, তার গান গাইতে বালা লাগে। আপনে নবীরে বালা পাইবা, নবীর দুরুদ আপনার গেছে বালা লাগে। কারণ এই দুরুদর উসিলায় দুনিয়াইতো লাভবান অইবা, ময়দানে মাশরও লাভবান। ঠিক নি কথা? আল্লায় তৌফিক দিতা, কারণ দুরুদে মানষরে বড় ফায়দা দেয়। 2008ও প্রথম আমি সফর করছি মক্কা শরীফ। আল্লার দয়া এক সুযোগে মদিনা শরীফ এতেকাফর এক সুযোগ অইগেলো আল্লার মেহেরবানিতে। অনো এক ভদ্রলোকর লগে পরিচয় অইলো, পাকিস্তান বাড়ি। আল্লার বন্দার লগে আলোচনার এক পর্যায়ে আমার এক চাচা আছলা সিলেটর, এইন কইলা, "বেটা, এনরে পারলে এন গেছ তনে দোয়া লইও বেশি।" এক পর্যায়ে তান গেছ তনে হরিয়া আইয়া জিকাইলাম, "চাচা, কিতা বিষয়? এন কিতা? এন পরিচয় দেউক্কা।" কইলা, "রে বাবা, বেটারে চিনছো নি?" বুলে, "জি না।" "বেটার বাড়ি পাকিস্তান, আমি চিনমু কিলা?" বুলে, "বেটা, আইজকে 22 বছর ধরি বেটা প্রতি বছর আইয়া নবীজির রওজা শরীফর কান্দাত এতেকাফ করে।" 2008র কথা কইরাম। 22 বছর ধরি প্রতি বছর বেটা আইয়া নবীর রওজা শরীফর কান্দাত মসজিদে নববীত মদিনা শরীফ এতেকাফ করে। ইখান হুনার বাদে তো কইলাম, আসলে তো ই মানষর দোয়া লওয়ার দরকার। কইলাম, "চাচা, মনো কয় আল্লায় বেটারে খুব ধন দিছে রে বা, এর দায় প্রত্যেক বছর আয়।" কইলা, "না রে পুত, মানুষ একেবারে গরিব, নিজর পক্ষ তনে আইবার তৌফিক নাই, কিন্তু আল্লায় বেটারে মিস দেওয়ায় না।" কিতার লাগি? কারণ কিতা? অউ কইলা যে বেটার একটা আমল অইলো, প্রতিদিন খাউক না খাউক, পাঁচ ওয়াক্তি নামাজর বাদে আল্লার বন্দায় প্রতিদিনকুর রুটিন অইলো নবীর শানো 10,000 দুরুদ শরীফ পাঠ। 10,000 মর্তবা দুরুদ শরীফ বেটায় প্রতিদিন পাঠ। অউ আমি কইলাম বুলে, "চাচা, তে তো আল্লায় এটারে ই মদিনাত আনাইবো।" কারণ ফাজাইলে দুরুদর মাঝে শাইখুল হাদিস আল্লামা জাকারিয়া সারানপুরি রহমতুল্লাহ আলাইহি আনছইন, দুরুদ শরীফ যে মানষে আমল করে, আল্লার বন্দার দুনিয়া আখেরাতর সব হাজতরে আল্লায় পুরা করিয়া দিবে। আপনার অভাব দূর অর না, আপনে দুরুদ শরীফর আমল লাগাউক্কা। আপনার ফুয়া ফুড়ির বিয়া অর না, আপনে দুরুদ শরীফর আমল করউক্কা। আপনে নিজে বিয়া শাদি করতা পাররা না, দুরুদ শরীফর আমল করউক্কা। আপনে পরীক্ষিত। আপনার চাকরি অর না, আপনে দুরুদ শরীফর আমল করউক্কা। তবে নমাজ ছাড়িয়া নায়, ফরজ আদায় করিয়া। কুনাকুনি বুঝইন না জান। মাত বুঝাইতে পারছি নি? তাইলে আমরা মিলাদ শরীফর 3 লম্বর, মিলাদুন্নবীর মাহফিলর 3 লম্বর কাম কিতা করি? আল্লার ওয়াস্তে রুশে মাতউক্কা, আমার মূল কথাত যাইতাম অইবো, বউত লম্বা মাত। দুরুদ শরীফ পড়ি, জুরে কউক্কা কিতা করি? দুরুদ শরীফ পড়া বালা কাম নি? মাতউক্কা। দুরুদ শরীফ পড়া নেকির কাম নি? নেকির কাম। নবীজিয়ে ফরমাইন, আল্লায় এক গুরু ফিরিস্তা জমিনো রাখছইন, এরা দিন রাইত 24 ঘন্টা গোটা পৃথিবী সফর করইন। এরার একটাই ডিউটি, আল্লায় এরারে অউ ডিউটি দিয়াউ রাখছইন। দুনিয়াত যত জাগাত দুনিয়াত আল্লার হাবিবর উম্মতে দুরুদ পড়ে, অউ দুরুদগুলারে তারা কানেকশন করিয়া, এই দুরুদগুলারে তারা সংগ্রহ করিয়া, অউ দুরুদর হাদিয়া নিয়া নবীজির দরবারো পৌঁছে। বড় করি কউক্কা সুবহানাল্লাহ। নবীজিয়ে ফরমাইন, আল্লায় এমন এক ফিরিস্তা আমি নবীর রওজা শরীফ রাখছইন, এনরে আল্লায় এমন ক্ষমতা দিছে, এইন আমি নবীর রওজা শরীফর কান্দাত খাড়া অইয়া গোটা পৃথিবীর দিকে হাত লম্বা করিয়া দিলে, গোটা পৃথিবীর পূর্ব তনে পশ্চিম, উত্তর তনে দক্ষিণ, দুনিয়ার যত জাগাত আমার উম্মতে আল্লার বন্দাবান্দিয়ে দুরুদ শরীফ পড়ে, সব দুরুদগুলারে আমি নবীর রওজাত পৌঁছাইয়া দিছে। মাত বুঝরা নি? দুরুদ শরীফ পড়ইন জানো। আমলনামায় দুরুদ শরীফ বেশি যার, আমলনামায় দুরুদ শরীফ বেশি যার, নবীজির শাফাআত হইবে আগে তার। ময়দানে মাশরো যে মানুষর আমলনামাত যত বেশি দুরুদ শরীফ থাকবো রে ভাই, অত বেশি আল্লার বন্দা এই মানুষটা নবীজির অত নিকটবর্তী জাগা পাইবো। ভাইরে, মিলাদুন্নবীর মাহফিলো দুরুদ শরীফরে বড় গুরুত্ব দেওয়া অয়, আর যে দুরুদ শরীফরে কেনে গুরুত্ব দেওয়া অয়, আমরা আইজকে অউ দুরুদর ব্যাপারটারে আমরা শেরর মাধ্যমে গাইছি। তোমার দুরুদ পড়ে না আল্লাহ তাআলা, ফিরিস্তা কুল গাহে সাল্লু আলা। তোমার দুরুদ পড়ে না আল্লাহ তাআলা, ফিরিস্তা কুল গাহে সাল্লু আলা। নিখিল সৃষ্টি তব পাক কদমে, ভেজে দুরুদ সালাম। শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম, আসসালাম। শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম, আসসালাম। সব নবী রাসূলের তুমি সরদার, সৃষ্টির মাঝে নাই মিসাল তোমার। সুবহানাল্লাহ। আল্লায় আমরারে অত বড় সৌভাগ্যবান বানাইছইন, আমরার নবীর তুলনা আর কুনু মানষর লগে তো নাই, কুনু নবী রসুলর লগে আমার নবীর তুলনা চলে না। সুবহানাল্লাহ। মানষর লগে তো দূরর কথা, আমার ভাইয়ে কইতো নানি, ওলা আর হলা। তারে জিকাইন যান বুলে, আমার নবী অইন্য কুনু নবীর লগে তুলনা চলে নি? কিলা চলবো? কিলা চলবো? হাশরর ময়দানো সব নবী রসুল উঠবার আগে নবীজিয়ে ফরমাইন, "আল্লায় সর্বপ্রথম আমি নবীরে উঠাইবো, আমি নবীর রওজা শরীফর মাটি হরাই লইবো, আমি নবী সর্বপ্রথম রওজায়ে আকদ্দস তনে মাথা উঠাইমু, আমারে দি আল্লায় ময়দানে মাহশর উদ্বোধন করাইবো, আমি আদম সন্তানর সর্দার অইমু।" সুবহানাল্লাহ। দুনিয়াইত আল্লায় বাদশাহী দিছিল, হাশরর ময়দানো আল্লায় আমার নবীরে বাদশাহী দান। আমি নবীরে আল্লায় সুপারিশর হুকুম দিবা, আমি নবীয়ে যার লাগি সুপারিশ করমু, সাথে সাথে আমি নবীর সুপারিশ আল্লায় কবুল করমু। এরদায় হাশরর ময়দানো কেউর ক্ষমতা যেদিন চলতো না, এদিনও আমার নবীর ক্ষমতা, মাতউক্কা, আমার নবীর ক্ষমতা চলবো। সব নবী রাসুলের তুমি সর্দার, সৃষ্টির মাঝে নাই মিসাল তো। ইয়া রাসূলুল্লাহ, আপনার লগে দুনিয়ার মানষর তুলনা কিতা করমু? আল্লাহর সৃষ্টি জগতো তো আর দ্বিতীয় কুনু জিনিসও নাই। لا يمكن ثناؤك كما كان حقا بعد از خدا بزرگ توئی قصہ مختصر। ইয়া রাসূলুল্লাহ, কিতা দি আপনার তুলনা অইবো? একটাই কথা কওয়া যায় যে আল্লাহর সৃষ্টির মাঝে আল্লায় যততা বানাইছইন, আল্লাহ বাদে আল্লাহর সৃষ্টির মাঝে আল্লায় যততা বানাইছইন, আল্লাহর সৃষ্টির মাঝে সবচেয়ে উঁচু মর্যাদা আল্লায় আপনে নবীরে দান করইন। এরদায় অউ নবীর উম্মত আল্লায় আমরারে বানাইছইন। সুবহানাল্লাহ। আশা করি কউক্কা, ই নবীর উপরে দুরুদ পড়লে কামো লাগবো না বেকার অইবো? জুরে কউক্কা, কামো লাগবো না বেকার যাইবো? এরদায় আমার পীর ও মুর্শিদ ফুলতলি সাব যত জাগাত মাহফিলো যাইতা, দেখতাম আল্লাহর ওলিয়ে মাহফিলর ফাঁকে ফাঁকে কতইল বাদেও কইতা, "দুরুদ শরীফ, দুরুদ শরীফ পড়ো।" মনে মনে কইতাম, ছোট থাকতে সময় কইতাম, "ই কিতা?" মনে কয় ওয়াজু ওয়াজু বেড়া লাগি গেছে। না, এসে বুঝলাম আল্লাহর নবীর হাদিস অনুযায়ী তুমরা মাজলিসরে তুমরা সুন্দর করো দুরুদ শরীফর মাধ্যমে। সুবহান। এটা বেশি বেশি দুরুদ। আল্লাহর ওলিয়ে প্রায় জাগাত নায়, সব জাগাত কইতা, প্রায় জাগাত নায়, সব জাগাত কইতা, "বাবা অকল, ডেইলি 200 বার দুরুদ শরীফ, 100 বার ইস্তেগফার।" কেনে বুলে, একটা মানুষর যদি আমলনামাত দুরুদ শরীফ বেশি অয়, তে ই মানুষ দুনিয়া আখেরাত তো কুনু জাগাত তার আটকিবার কুনু চিন্তা নাই। সুবহানাল্লাহ। আল্লাহ, তুমি আমরারে সহিভাবে দুরুদ শরীফ পড়ার আমল করার তৌফিক দেউক্কা, আমিন। মিলাদুন্নবী, মিলাদ শরীফর 3 নম্বর কাম কিতা? মাত্তা নাই কিতা? কউক্কা, দুরুদ শরীফ। মিলাদুন্নবীর 4 নম্বর কাম অইলো, ইমাম সাবে কিতা আরবিতে পড়ইন, ওয়ালাম্মা তাম্মা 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 তাম্মা, আর এর বাদে আমরা আখতা খাড়া অইয়াউ নবীরে সালাম দেই। অউ অক্তার মাঝে কিছু বন্ধু অকলর আপত্তি আছে, মাত্তা নাই আপনারা। অখানর মাঝে কিছু বন্ধু অকলর আপত্তি আছে যে আস্তা দিন বইলায় আর আখতা খাড়া অইয়া নবীরে সালাম দিলায়, ইকটা কই পাইছে? হাছাউ কইছে। কথাটা অযৌক্তিক নায়, খুব সুন্দর যুক্তি। তবে আমার ভাইরে যদি আপনারার বিবেকর গেছে আমি প্রশ্নটা ছাড়ি, কুরআন শরীফর যে আয়াতো দুরুদ আছে, অউ আয়াতো সালামর হুকুম আছে। মাতউক্কা। ইয়া আইয়ুহাল্লাযীনা, পড়উক্কা, আপনারা জবান খুলিয়া পড়উক্কা। ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু, সাল্লু। এর অর্থ অইলো দুরুদ পড়ো আমার নবীর উপরে। এর বাদে ওয়াসাল, পড়উক্কা, ওয়াসাল। আল্লাহ আস্তে পড়উক্কা, ওয়াসাল। ইনো উলামায়ে হজরত অকলে কইছইন, জিকাউক্কা, আল্লায় কইলতা পারতা ওয়াসাল্লিমু, শেষ। তাসলিমা কওয়ার দরকার আছিল না, কারণ ওয়াসাল্লিমু মানে দুরুদ, এর আগে কইছইন সাল্লু আলাই, দুরুদ পড়ো আমার নবীর উপরে, ওয়াসাল্লিমু, আর আমার নবীরে সালাম দিও, দেও। তে তো শেষ। তাসলিমা আরেক শব্দ বাড়াই লাগাইলা কেনে? তাসলিমা। অনো যদি রবিবাজার প্রিন্সিপাল হুজুর আমরা উস্তাদ মনে করি, সম্মান করি আমরা, হুজুররেও জিকাইন জানো যে, "হুজুর, ইনো তাসলিমা শব্দ দি আল্লায় কিতা বুঝাইতে চাইছে?" যেহেতু হুজুর আইবা হিসাবে আমি কইরাম। উলামায়ে হজরত অকলে জিকাইন জানো, তাসলিমা আও তাজিমা। তাসলিমা আও তাজিমা, অর্থাৎ তাসলিমা দিয়া আল্লায় বুঝাইতা চাইছইন, তুমরা আমার হাবিবর উপরে খালি দুরুদ আর সালাম দিলে অইতো নায়, সালাম দেওয়ার সময়, সালাম দেওয়ার সময় আমার বন্ধুরে তুমরা তাজিমর সহিত, সম্মানর সহিত, ইজ্জতর সহিত সালাম দেওয়ার মতো আমার হাবিবরে তুমরা সালাম দেও। শুনা ভাইয়াইন, জুরে কইতে অইবো সুবহানাল্লাহ। এরদায় নবীরে সালাম দিতে বিশেষ বিশেষ সময়ে যে সালাম দিবায়, সালাম দেওয়াটার বিশেষ সময়ে তাজিম করিয়া দিতে অইবো। যেমন জুম্মার খুতবার, ঈদর খুতবার সালাম দিতে সময় আপনে বইয়া দিলে অইতো নায়। মাত্তা নাই আপনে। জুম্মাত নবীরে যখন সালাম দেওয়া অয়, আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল কারীম, ই সময় বইয়া সালাম দিলে অইতো নায়। মাত বুঝাইতে পারিয়ার না? মাত বুঝাইতে পারছি নি? ই সময় আপনে ইচ্ছা অনিচ্ছা খাড়া অইতে অইবো, খাড়া অইয়া আপনে সালাম। আবার অনেক সময় আছে আপনে স্বাভাবিক অবস্থায় আপনে নবীরে সালাম দিতা, বা আল্লার নবীর তরিকা মতো আপনে সালাম দেওয়ার যে সিস্টেমটা আপনে দিয়া যাইরা। এনো আমি মাহফিলো বইয়া যুদি পড়ি, "আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল কারীম", কুনু আপত্তি নাই। ঘুমাইবার সময় আমি হুতিয়াও যুদি কই, "আসসালাতু ওয়াসসালামু আলা রাসূলিল কারীম" বা "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ", অসুবিধা নাই। হি সময় খাড়া অই কেনে? বুলে বিশেষ এক কারণ। কারণ কিতা? বুলে ইমাম সাবে আরবিতে যেখনাইন কইছইন, ইখনাইন অইলো নবীর জন্মর আলোচনা করছইন। আবার যুবক ভাইয়াইন, আল্লার ওয়াস্তে বা আমার কথা নাই বুঝতে অইবো, আমার বড় দুখ লাগে। জান ফাটাইয়া চিল্লাই বুঝানির উদ্দেশ্যে। যে কিছু মানষে আমারে আপত্তি দেইন যে কিছু টানিয়া ওয়াজ করো বা সুন্দর লাগে। অনেক সময় টানিয়া কওয়াত যাইতাম বা মজা লাগবো, কিন্তু হয়তো কথাখান বুঝতো না। এরদায় ইচ্ছা করি নিজে বুঝানির চিন্তায় ই সুরে মাতিয়ার চাবো। আমার কথাখান বুঝরা নি আপনে? আল্লার ওয়াস্তে জবাব দেউক্কা, বুঝরা নি? বুঝার দরকার আছে। এখন বুঝিয়া থাকলে কউক্কা, আমার নবীরে যে সালাম দেই, ই সময় আমরা কুনু এমনি স্বাভাবিক অবস্থায় নি না নবীর জন্মর আলোচনা হুনিয়া নবীরে সালাম দেই? ইমাম সাবে ওয়ালাম্মা তাম্মা পড়ইন তো? আল্লার ওয়াস্তে জুরে মাতউক্কা, পড়ইন তো? আইজকে যেন আমরা 11 রবিউল আউয়াল সিলেট হাজারো লাখো মানষে যেন রাস্তায় রাস্তাবাদি র‍্যালি দিলাম, মোবারক র‍্যালি অইলো, আর সালাম সালাম ইয়া নবী সালাম আলাইকা ইতা যেন কইলাম, বিশেষ একটা কারণে নায়নি? আল্লার ওয়াস্তে মাতউক্কা, বিশেষ কারণে নায়নি? ই কারণে কিতা মনো করি দে? মনো করি দে যে সৃষ্টি জগতর সর্বশ্রেষ্ঠ নিয়ামত, আর নিয়ামতুল কুবরা আলাল আলম, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর আগমন অইছে। আর এই আগমনটারে আমরা খুশি করতে গিয়া, জাহির করতে গিয়া, খুশির মাধ্যমে যেভাবে আল্লার রসুল আইছইন, এইভাবে আওয়াটা আমরার গেছে অতুলনীয়, কুনু তুলনা দেওয়ার কুনু সুযোগ নাই। সুতরাং এই নবীর আগমনটারে স্বাগত জানাইয়া আমি একটু খাড়া অইয়া নবীরে সালাম দেই। না অইন্য কুনু কারণ? আল্লার ওয়াস্তে কউক্কা, অইন্য কুনু কারণ? নবী অনো আইছইন আর আমরা খাড়া অইগেছি। নবী অনো আইছইন আর চেয়ার এখান খাড়া করি রাখি দিছি। মাতউক্কা। নবী অনো আইছইন আর আমরা নবীরে দেখিয়াউ খাড়া অইগেছি। ইলা কিচ্ছু আছে নি? নবীরে হাজির নাজির মনে করিয়া খাড়া অইছি। বালা করি বুঝইন জানো। আমরা নবীর মিলাদ, নবীর জন্মর আলোচনা হুনিয়া খুশি অইয়া সালাম দিছি। অলা নায়? প্রশ্ন আইনলিতো পারে আমার কুনু ভাইয়ে, বুলে, "নবীর জন্ম তো অইছে বালা কথা, ইনো খুশি অইবার কিতা?" ভাইরে, তুমারে জিকাইবার দরকার রে ভাই, নবীর জন্ম কিতা আমার লাখান জন্ম অইছে তো? অয়, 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 অয়। নবীর জন্ম আর আব্দুল আহাদর জন্ম এক সমান? নবীর জন্ম আর আব্দুল আহাদর বাফর জন্ম এক সমান? হ্যাঁ? কুন বাফর বেটা কইতা পারবা নবীর জন্ম আর তান জন্ম সমান? আল্লায় মাফ করো, আমার নবীরে আল্লায় দুনিয়াত যে অবস্থায় দিছইন, সৃষ্টি জগতো আর দ্বিতীয় কেউরে ই অবস্থায় দিছইন না। জি না, কেউ নাই, কুনু পয়গাম্বরও নাই। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়াত আইবার আগে এই জমিনর যে অবস্থা, আইয়ামে জাহিলিয়তর ঘোর অন্ধকারাচ্ছন্ন যুগ আছিল, মানুষে মানুষরে দাস প্রথা আছিল, মানষে মানষর নিজর সন্তান অকল, মেয়ে সন্তান অকলরে জীবন্ত কবর দিলাইতো, হত্যা করিলাইতো। বিশেষ করি নারী জাতির উপরে বড় নির্যাতন, জুলুম চলতো। সেই ঘোর অন্ধকারাচ্ছন্ন যুগে যে সময় মানষে মানুষর ইজ্জত বুঝতো না, মানষে মানষর জানর দাম বুঝতো না, আপন ভাইয়ে ভাইরে খুন করতে দ্বিধাবোধ করতো না, 1 টেকার লাগি বছর কা বছর গুষ্টিয়ে গুষ্টিয়ে গুত্রে গুত্রে যুদ্ধ লাগিয়া থাকতো। সেই কঠিন মুহূর্তে মানুষর মানবতার মুক্তির সনদ লইয়া রহমতুল্লিল আলামিন যে দুনিয়াত আইলা, আওয়াটাও আছিল বড় ব্যতিক্রম। কি জাত ব্যতিক্রম? আমার লাখান হুরুমুরু বেটা ইতা মাতিয়া শেষ করবার সুযোগ নাই। উদাহরণ দিতে গিয়া যদি সংক্ষেপে কই, আমার নবী দুনিয়াইত আইবার আগর অবস্থাটা এমনভাবে আল্লায় ব্যতিক্রম করছিল, সৃষ্টি জগতো আর দ্বিতীয় কুনু ব্যক্তি নাই যার লগে তুলনা দেওয়া যাইবো। কারণ আমার নবী দুনিয়াইত আইবার আগে আল্লায়, আল্লার পক্ষ তনে 103 খান কিতাব ই জমিনো নবী রসুল পয়গাম্বর অকলর উপরে দান করছলা। আর এই 103 খান কিতাবর প্রত্যেকটা কিতাবর মাঝে আল্লায় আমার নবীর আলোচনারে করিয়া রাখে। বড় করি কইতে অইবো, সুবহানাল্লাহ। এখন আব্দুল আহাদর লাখান আরক বেটায় উঠিয়া কইতা, "নবী আওয়া আর আমার আওয়া এক সমান।" জি না। আব্দুল আহাদর বাপেও কইতা পারতা না যে আব্দুল আহাদ দুনিয়াইত আইবার আগে কুনু বেটায় কুলাউড়ার জমিনো বই এখানো ছাপা করছে যে 2000 অত ইংরেজিত আব্দুল আহাদ আইবা দুনিয়াত। মাত্তা নাই এতে। কিন্তু আল্লার কালামে প্রমাণ করে, মুহাম্মাদুর রাসূলুল্লাহ ওয়াল্লাযীনা মাআহু আশিদ্দাউ আলাল কুফফার ইলা আখির আয়া। একেবারে সম্পূর্ণভাবে ভাঙ্গি আল্লায় কইন, "যালিকা মাসালুহুম ফিত তাওরাতি ওয়া মাসালুহুম ফিল ইনজিল।" আমার হাবিবর আলোচনা, তান সঙ্গী সাথী, তান সাহাবী অকলর আলোচনা, তারারে দুনিয়াইত পাঠাইবার আগে আমি আল্লায় তৌরিত ইনজিলর মাঝে আসমানি কিতাব অকলো আমি আল্লায় করিয়া রাখি। আমার ভাই অকল, বন্ধু অকল, আব্দুল আহাদ দুনিয়াইত আইবার আগে আব্দুল আহাদর মার পেটো বেটা নি না বেটি, ফুয়া নি না ফুড়ি, মায়ও কইতা পারইন না, বাবায়ও কইতা পারইন না। আইজকুর যুবক অকলে হয়তো আমার ই কথাত আপত্তি আনবো। কম্পিউটারে নু আগে কইলায় যে ছেলে না মেয়ে। বউত কম্পিউটার আছে রে বাবা, মেডিকেলর গ্লাস উলাস ভাঙ্গানি লইছে। কাহিনী জানইন কি না জানি না। বউত বেটাইন্তে অ্যাডভান্স কইলিছইন ছেলে না মেয়ে, কইছইন ছেলে, অইছে মেয়ে। এর বাদে মেয়ের বাপ যেগু অইছে, হিগে তার সাঙ্গ-পাঙ্গ আনিয়া মেডিকেলর গ্লাস উলাস ভাঙ্গিয়া একেবারে ডাক্তর উক্তর আহত করিলিছে। কইলে যুদি ফুয়া তে ফুড়ি কি? মাতইন না কেনে? এখন তো ইতা বার করছে, কিন্তু আইজ তনে 10, 20, 50 বছর আগে ইতা আছিল নি? মাতইন না, আছিল নি? আছিল না। আমার মায়ে জানইন না আমি কে দুনিয়াইত আইয়ার, আমার বাবায় জানইন না কে দুনিয়াইত আর, ছেলে আর না মেয়ে আর। কিন্তু মা আমেনায় কইন, আমার বাচ্চা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াইত আইবার আগে এক একটা চান্দো, এক একটা মাসো, এক একজন পয়গাম্বর আমার চকুর সামনে আইয়া এক একটা রাত্রিতে হাজির অইতা। আল্লার প্রিয় বান্দা অকল আইয়া কইতা, "ও আমেনা, তুমারে সালাম, তুমারে খুশ আমদেদ, সুস্বাগতম, আহলান সাহলান মাগো। তুমি জানো নি গো মা, তুমি কে? ও আমেনা, তুমি বড় ভাগ্যবতী মহিলা। ও আমেনা, তুমার পেটর ভিতরে আল্লায় যারে আমানত রাখছইন, এইন সাধারণ কুনু মানুষ নায় গো মা, এইন ইমামুল আম্বিয়া, ইমামুল মুরসালিন, সাইয়্যিদুল আম্বিয়া, সাইয়্যিদুল মুরসালিন, দু জাহানর বাদশা, রহমতুল্লিল আলামিন, নবী অকলর নবী, ফিরিস্তা অকলর নবী, তামাম কুল কায়নাতর নবী, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় তুমার পেটো আমানত রাখছইন। মাগো, তুমি দু জাহানর নবীর মা অইরায়, মা তুমারে আমরা সুস্বাগতম জানাইতাম করি আইছি।" আব্দুল আহাদর মারে গিয়া জিকাই বুলে, "ও বেটি, বেটারে পেটো লইয়া কিতা স্বপ্নে দেখছে?" উঠিয়া কইবা, "মদরখানা বায়দি ডেকায় দৌড়াইয়া লইয়া গেছে।" হাছা কইয়ার বাবা। কারণ মেসাবি জগতো যেরা আছইন, জিকাইন জানো, বিশেষ করি ইমাম সাব অকলরে, গর্ভবতী মা অকলে বেশিরভাগ তাবিজ তাবিজ নেওয়াইন, কেনে বুলে বেটিয়ে স্বপ্নে বিভিন্নতা দেখিয়া ডরাই যায়। ঠিক নি? হজরতে আমেনায় কইন, আমি ঘরর ভিতরে ঘুমাইলাম, হঠাৎ করি আকাশবাণী অইলো, "আমেনা, ও আমেনা, সুসংবাদ গ্রহণ করো মাগো, তুমার পেটর ভিতরে যে বাচ্চা, ই বাচ্চার নাম তুমি রাখা লাগতো নায়, আল্লায় তার নামরে নির্বাচন করিয়া দিছইন।" সুবহানাল্লাহ। এই জমিনো আমার নবী আইবার আগে আল্লায় ই জমিনটারে কেমন রং ধরাইলো রে ভাই। আমার বন্ধু অকল, সিরতর কিতাব বার করিয়া দেখউক্কা, যে কুনু একটা নির্ভরযোগ্য সিরতর কিতাব, সিরতে ইবনে হিশাম, সিরতে মুস্তাফা সহ যে কুনু একটা কিতাব বার করলে পাইবা, আমার নবীজি দুনিয়াইত আইবার আগে নবীর দাদা আব্দুল মুত্তালিব সাব, খানায়ে কাবার মুতল্লি থাকা অবস্থায় আব্দুল মুত্তালিবর উপরে এক কঠিন পরীক্ষা আইছিল। কয়েকটা পরীক্ষা, এর মাঝে একটা পরীক্ষা আছিল, ইয়ামনর বাদশা আব্রাহা আইছিল আল্লার ঘর খানায়ে কাবা ধ্বংস করার লাগি। আর সেই খানায়ে কাবা ধ্বংস করার আগে আব্রাহার সৈন্য অকলে খাজা আব্দুল মুত্তালিব সহ মক্কার মানুষর উট, বকরি, ছাগলগুলা ধরিয়া বান্ধিয়া লইয়া গেছিলগি। আব্দুল মুত্তালিবর 200 উট তারা বান্ধিয়া লইয়া গেছিল। এক পর্যায়ে আব্দুল মুত্তালিব সাব যখন খবর পাইছলা, আব্রাহা বাদশায় যখন তার মানুষ পাঠাইলো, "মক্কার সর্দাররে গিয়া কইও আমার লগে দেখা করার লাগি, আমি মক্কার সর্দারর লগে একটু মাততাম চাই।" আব্দুল মুত্তালিব সাব যখন আব্রাহার কাফেলার সামনে গিয়া হাজির অইলা, ডেরার ভিতরে গিয়া হাজির অইলা, কিতাবর মাঝে লেখইন, আব্রাহা বাদশা বড় শান শৌকতর বাদশা আছিল, কিন্তু আব্রাহা তার সম্মানী চেয়ার ছাড়িয়া নবীর দাদা খাজা আব্দুল মুত্তালিবরে দেখিয়া আল্লার নবীর দাদার লগে আইয়া নিচে সুফরার মাঝে, মাটির মাঝে আইয়া বইছিল। সমাধানো লেখছইন, কিতার লাগি বইছিল? বলে, একটাই কারণ, ই সময় আব্দুল মুত্তালিবর পেশানির মাঝে নূরে মুহাম্মদী এমনভাবে চমকাইতা আছিল, এই চমকানি দেখিয়া আব্দুল মুত্তালিবরে বাধ্য অইয়া আব্রাহা বাদশা সম্মান করিয়া তার ইজ্জতরে মাটির নিকে মিলাইয়া দিছে। কিন্তু আপত্তি আনছইন উলামায়ে হজরত অকলর মাঝে এক গুরুয়ে, যে ই সময় তো নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নবীজির দাদা আব্দুল্লাহ, আব্দুল মুত্তালিবর পেশানিত আছলা না, আব্দুল্লাহর পেশানিত নায়, মা আমেনার গর্ভত। তে ই সময় কিভাবে অইলো? প্রশ্নর জবাব দিছইন ওইভাবে, কিতাবর মাঝে লেখছইন যে যদি একটা বোতলর মাঝে কিছুদিন বালা আতর রাখা অয়, আর এই আতর যদি বোতলর শেষ অইযায়, এর বাদেও খালি বোতল আতর মাঝে লইয়া যদি নাকর মাঝে নেওয়া যায়, তাইলে ঘ্রাণ কিছু পাওয়া যায়নি না যায় না? আল্লার ওয়াস্তে মাতউক্কা। যদি বোতলিগু ধই উলাইন, এর বাদেও কিছু ঘ্রাণ পাওয়া যায়নি? মাতউক্কা, যায়নি? কিতাবর সমাধানো আনইন যে আল্লার রসুলর দাদার পেশানির মাঝে এক সময় নূরে মুহাম্মদী আছিল, যদিও নূরে মুহাম্মদী আব্দুল্লাহর মাঝে গেছে, আব্দুল্লাহর মাধ্যমে আমেনার রেহেমো গেছে, কিন্তু নবীর দাদার পেশানিত এক সময় নূরে মুহাম্মদী থাকার কারণে সেই জ্যোতির আকর্ষণে আব্রাহা বাদশা বাধ্য অইয়া মাটিত বইতে রাজি অইছে। আমার কথাখান বুঝা গেছে নি ভাই? তাইলে তো নবী আমার লাখান তো দুনিয়াত আইছে। জি অয়। সামান্য এক কথা মনো করি দেই। অনো মৌলানা জোক অই, একটু দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। জান যখন নিকালিবা আজরাইলে আসিয়া, মরণ কালে দেখা দিও গো নবীজি নূরের চেহারা লইয়া। আল্লাহ। হুজুর আইছইন? না, হুজুরে আনুক্কা, ভালা। আরে, 1 মিনিট অই। وعلى آل আমার ভাই অকল, বন্ধু অকল, এক পর্যায়ে যখন আব্দুল মুত্তালিব সাবে যে সময় তান উটগুলা ফিরত লইয়া গেলা গিয়া, আর বাদশা আব্রাহায় জিকাইছিল, "তুমার ঘর ভাঙ্গাত আইলাম, তুমি ই ঘর সম্পর্কে কিচ্ছু মাতাইতায় চাও না, ই ঘর কি বাঁচাইতায় চাও না? না আমার লগে যুদ্ধ করবায়, না কিচ্ছু বুঝাপড়া করবায়?" আব্দুল মুত্তালিব সাবে জবাব দিছলা, "আব্রাহা, ই ঘরর মালিক আমি নায়, ই ঘর অইলো নবী ইব্রাহিম আলাইহিস সালামর, আর ই ঘরর মালিক অইলা আল্লাহ।" সুবহানাল্লাহ। ই ঘর বানাইছইন ইব্রাহিম আলাইহিস সালামে, ইসমাইল আলাইহিস সালামে, আর ই ঘরর মালিক অইলা আল্লাহ। সুতরাং আমি তুমারে নিষেধ দিতাম নায়। কারণ ই ঘর ইখান যেইন মালিক, আমি সেই মালিকরে গছাইয়া দিয়াছি। হায় হায়, মানুষ যখন আল্লার গেছে মকবুল অইযায়, তখন তার কথা দামি অইযায়। সুবহানাল্লাহ। আব্দুল মুত্তালিব সাবর এই কথাখানে আল্লাহ কত খুশ অইছে। যে সময় আব্রাহার বাহিনী, অনুরোধ করমু রে ভাই, কুনুদিন যুদি আল্লায় সুযোগ দেয়, আরফার ময়দানো যাইন, আরফার ময়দান তনে ফিরিয়া আওয়ার পথে আরফা মুজদালিফার এই কুনাখান এখন পর্যন্ত ই জাগাখান ওয়াদি আব্রাহা, ই জাগাখান এখনো চিহ্নিত আছে, যে জাগাত আব্রাহার বাহিনী ধ্বংস অইছে। আব্দুল মুত্তালিব সাব যখন বিদায় লইয়া আইলা, আব্রাহার বাহিনী, হাতি বাহিনী লইয়া যে সময় আল্লার ঘর ভাঙ্গার লাগি রওয়ানা দিয়া, আল্লার ঘর ভাঙ্গার উদ্দেশ্যে রওয়ানা দেওয়ার লাগি যখন হাতিগুলারে যে সময় খুব চেষ্টা করিয়া মক্কার দিকে নিতে পারেন না, আব্দুল মুত্তালিব সাব আপনজন লইয়া মক্কার মানুষরে, অনেক মানুষরে সরাইয়া দিয়া, আপনজন পরিবারর মানুষ অকল লইয়া আব্রাহার বাহিনী যে রাস্তা দিয়া কাবা ঘর ভাঙ্গাত যাইবো, অউ রাস্তার কিনারাত উঁচু জাগার মাঝে খাড়া অইয়া দৃশ্যটা দেখাত লাগইন। যে সময় দেখইন হাতিগুলারে কাবার দিকে রওয়ানা দিলাইছে, অউ সময় আব্দুল মুত্তালিব সাব আল্লার দুয়ারো হাত উঠাইয়া কান্দইন, কাবার মালিক, ও মওলা, এই নাফরমান তুমার ঘর ভাঙ্গাত যায়। মাবুদ গো, তুমার ঘরখানরে তুমি আল্লায় হেফাজত করো। হঠাৎ করি আব্দুল মুত্তালিবর মনো কি জানি একটা কথা আইয়া জাগলো। নিজর পরিবারর সব মানুষ, এর ভিতরে আমার নবীর মা হযরতে আমেনাও আছইন। আব্দুল মুত্তালিব হঠাৎ করিয়া গিয়া আমেনার হাতর মাঝে ধরইন। মা আমেনারে আব্দুল মুত্তালিবে সামনে আনিয়া হাজির করিয়া দুইটা হাত আকাশর দিকে তুলিয়া কান্দইন আর কইন, "ও কাবার মালিক আল্লাহ, আমার মা আমেনার পেটর ভিতরে যে বাচ্চা, এই বাচ্চা সম্পর্কে আমেনায় অনেক খাবর কথা আমারে কইছইন। ও কাবার মালিক, এই বাচ্চা সম্পর্কে আমি আব্দুল মুত্তালিবে অনেক অলৌকিক বিষয় জানি। কাবার মালিক, আমার আমেনার পেটর ভিতরে যে বাচ্চা, এই বাচ্চা আখেরি জামানার পয়গাম্বর মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। এই বাচ্চা যুদি তুমার হাবিব অইয়া থাকইন, তুমার প্রিয় নবী অইয়া থাকইন, আল্লাহ, আমেনার পেটর বাচ্চা নবী কামলিওয়ালারে উসিলা ধরিয়া ভিক্ষা চাইয়ার, আল্লাহ, এই দুশমন তনে তুমি কাবা খানরে হেফাজত করো।" বল ভাবে, আমার নবীর মারে সামনে রাখিয়া আব্দুল মুত্তালিব সাব যখন দোয়া আরম্ভ করছইন, কিয়ামত পর্যন্ত কুরআন শরীফর মাঝে আল্লায় নকশা দিলাইছে রে ভাই, "ওয়ারসালা আলাইহিম তাইরান আবাবিল।" সাথে সাথে দেখা যায় ঝাঁকে ঝাঁকে পাখির দল আল্লার হুকুমে হঠাৎ করি দেখা যায় যেন আইয়া হাজির অইতে আছে। মটর দানা বা চানা বুটর মতো, ডাইলর গুটার মতো, দুইটা চঙ্গলো দুইটা পাথর, মুখর মাঝে একটা পাথর। আব্দুল মুত্তালিবর চকুর সামনে আব্রাহার বাহিনীর উপরে যখন ছোট্ট পাখিগুলা যখন পাথর ছুড়া আরম্ভ করছে, আল্লায় কইন, এমনভাবে আমি তারারে ধ্বংস করাইলাম, যেভাবে উটে ঘাস খাইয়া চূর্ণ বিচূর্ণ করে, এমনভাবে চকুর সামনে উট এবং হাতি এবং হাতির সোয়ারি অকল সহ এই দুশমন বাহিনীরে আল্লায় চকুর সামনে নেস্তে নাবুদ করিয়া ধ্বংস করিলা। আমার নবী দুনিয়াইত আইবা, সুবহানাল্লাহ। আমার নবী দুনিয়াইত আইবা। আল্লায় আগ তনে সব বাধা সাধারে পরিষ্কার করিলা। আরবর জমিনো হাজারো কোটি টেকা খরচ করিয়াও অনেক বালা গাছ লাগাইতে পারে না। মাতইন না? আপনে কিং আব্দুল আজিজ এয়ারপোর্ট তনে লামিয়াও দেখবা যে অউ একটা খেজুর গাছর লাখান কি জাত মরা গাছ, পাইপ লাগাইল নিচে দিয়া, এর বাদেও গাছ ইগুন জিতা অর না, অলা অবস্থা। দিনে রাইতে হাজার টেকা খরচ করিও গাছ গাছালি অইতে। অউ আরবর জমিনো মাত্র মক্কা তনে 120 বা 150 কিলোমিটার দূরে অইলো তায়েফ। আপনে যাইন না তায়েফ, গিয়া দেখউক্কা, দুনিয়ার সব জাতর ফল দিয়া আল্লায় ই জমিনরে উজালা করে। একবার কি আপনার ভিতরে প্রশ্ন আয় না বুলে, "ও তায়েফর মাটি, তুমি অত দামি, তুমার মাঝে অত ফল আইলো কই তনে?" সিরতর কিতাবো বালা করি লেখিয়া দেইন যে আল্লার নবী দুনিয়াইত আইবার আগে আল্লায় জিব্রাইলরে হুকুম দেইন, "ও জিব্রাইল, তায়েফর জমিনর মাটিরে তুমি হরাও।" আত লাগাইয়া, আত হারাইয়া, তায়েফর মাটিরে হরাইয়া, নীল দরিয়াত ফালাইয়া, আর হন্তনে ফসলি মাটি আনিয়া তায়েফর জমিনো লাগাও। কারণ কিছুদিন বাদে আমার হাবিবরে আমি দুনিয়াইত পাঠাইয়ার, আর আমার হাবিব তান মার কুল তনে এক মার দুধ খাইবার লাগিও তায়েফ আইবা, আর অউ মা ই জমিনো বকরি চড়াইবা, বিভিন্ন কাজ করিয়া এই জমিনর মাঝে আমার হাবিবরে দুধ পান করাইবা। ও জিব্রাইল, আমি আল্লায় চাই আমার হাবিবর খাতিরে কিয়ামত পর্যন্ত ই জমিনরে আমি আল্লায় বরকতি বানাই। তায়েফরে আল্লায় কিয়ামত পর্যন্ত বরকতি বানাই। কেনে বুলে নবী দুনিয়াইত আইরা। কে আইরা দুনিয়াইত? নবী আইরা দুনিয়াইত। নবী দুনিয়াইত আইবার আগে আল্লায় মক্কার পরিবেশটা বদলানি শুরু করে। সুবহানাল্লাহ। যাই হোক, আমি ইবাদি ফাতারে হামাই গেছি, বউত লম্বা মাত। সংক্ষেপে কথা অইলো, ইমাম সাবে লাম্মা তাম্মা দিয়া যেতা মাতছইন, ইতা অইলো নবীর জন্মর আলোচনা। কউক্কা নবীর কিতা? আল্লার ওয়াস্তে কউক্কা নবীর জন্মর আলোচনা। আমরার লাখান নবীর জন্ম অইছে তো? চাইও দয়া করি কুনুবায় ইখানতা ভিতরে আনইন না জানো। নবীর মা আমেনায় কইরা, অইন্য মা অকলে যেলা কষ্ট পাইছইন, আমি গর্ভবতী অবস্থায় ইলা কষ্ট পাইছি না। সুবহানাল্লাহ কইন। অইন্য মা অকলর পেট বড় অইছে, আমার পেট স্বাভাবিক আছিল। সুবহানাল্লাহ। অইন্য মা অকলর পেটর প্রসব বেদনা অইছে, আমার প্রসব বেদনা অইছে না। সুবহানাল্লাহ, কত বড় কথা চিন্তা করেন। হজরতে আমেনায় কইন, আমি যখন কুনু কারণে পানির লাগি কুয়ার কান্দাত যাইতাম, তখন আমি গিয়া দেখতাম পানির কুয়া, আমি আমেনারে দেখার লগে লগে নিচ তনে আল্লার হুকুমে উতলিয়া উপরে উঠি যাইত। চিন্তা করইন বিষয়টা, আমার নবীর জন্ম আমার লাখান তো বা সাব? মাতইন না, আমরার লাখান তো? সোনা ভাইয়াইন, বালা করি বুঝইন যান, নবীর জন্ম আমার মতো নয়, নবীর উফাত শরীফ আমার মতো নায়, নবীর জন্ম। ইমাম সাবে এক পর্যায়ে তিলাওয়াত করিয়া গিয়া কইন, "آسية مريم في نسوة من الحظيرة القدسية।" মাতইন না? এর আগে আরো বাক্কা কইছইন কততা। এর আগে ইমাম সাবে আরো কইছইন যে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেদিন জন্ম নিছইন, আল্লার সিরতর কিতাবো আপনারা পাইবা, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত তশরিফ আনছইন। পারস্যর বাদশা কিসরার 14টা ইট খসিয়া পড়ছে বা বিল্ডিংর 14টা দালান ভাঙ্গিয়া পড়ছে। বিভিন্ন কারণ লেখছইন, এর মাঝে বড় কারণ লেখছইন। ইখানে প্রমাণ করে, جاء الحق وزهق الباطل إن الباطل كان زهوقا। রহমাতুল্লিল আলামিন সত্য আগমন করছইন, আর ই নবীর কারণে আল্লায় ই জমিন তনে অসত্যরে দূর করি হাছাউ নবীজি দুনিয়াত আওয়ার বাদে খুব কম দিনর ভিতরে আল্লায় ই জমিনর বিশেষ বিশেষ 14টা দেশ আল্লার নবীজির ইসলামর পতাকা ছায়াতলে আশ্রয় দান করছে। সুবহানাল্লাহ। হাজার বছরর পুরানা অগ্নিকুণ্ড যেটা জ্বলছিল আর লিভছিল না, হাজার বছর ধরিয়া জ্বালাইল আছে। আগুন পূজা করনেওয়ালা অকলে তারা জ্বালাইয়া রাখছে, কিন্তু আমার নবী যেদিন দুনিয়াত তশরিফ আনছইন, মুহূর্তর মাঝে একটা জ্বলিয়া দপ করি লিভি গেছে। প্রমাণ অইগেছে হক আগমন করছইন, রহমতুল্লিল আলামিন আগমন করছইন। সুবহানাল্লাহ। কাবা ঘরর মূর্তিগুলা ঠাস ঠাসাইয়া জমিনো পড়িয়া পড়ছে। মাত বুঝরা নি? খাসাইসে কুবরার মাঝে আল্লামা ইমাম সুয়ুতি রহমতুল্লাহ আলাইহি সহ অন্যান্য কিতাবর মাঝেও পাইবা, কাবা ঘরর মূর্তিগুলা ঠাস ঠাসাইয়া ভাঙ্গিয়া পড়ছে। কেনে? বলে, নবীজির আগমন অইছে। সুবহানাল্লাহ। মক্কার জমিনো এক ইহুদি আলিম পাগল অইগেছে, বিয়ান তুবালা চিল্লাইয়া কয় রে, "ও মক্কার নেতা অকল, কই গেলায় রে, কই গেলায়?" মানষে দলইয়া জিগাইন, "বেটা, কিতা অইছে?" বলে, "কিতা অইছে নায়, তুমরারে আমি খবর দিয়ার, গত রাইত আখেরি জমানার পয়গাম্বর দুজাহানর বাদশা নবী কামলিওয়ালা দুনিয়াত আইছে।" মক্কার মানষে কইন, "পাগল নি বেটা?" বলে, "না, পাগল নায়, আমি এক আলিম, আমি তৌরিতর বড় এক আলিম, আমি বড় এক আলিম, তুমরারে যে খবর দিছি, বালা করি বুঝিয়া দিছি। খবর লইয়া দেখো, গত রাইত কুনু বাচ্চা জন্ম নিছে কুনু ঘরো।" কিছু সময় বাদে খবর আইছে, জি অয়, আব্দুল্লাহর ছেলে আব্দুল মুত্তালিবর এক নাতি গত রাইত দুনিয়াত। মক্কার মানষরে বেটায় কয়, "আমারে লইয়া চলো।" লইয়া গেছইন দেখাত, যাওয়ার বাদে মানুষটা উঠিয়া কয় রে, "যেখান কইছি অখান, অউ বাচ্চাউ অইলো আখেরি জমানার পয়গাম্বর।" আঙ্গুল দি ইশারা দিয়া কয়, "অউ বাচ্চা আখেরি জমানার পয়গাম্বর।" কিতাবর মাঝে লেখইন যে বাচ্চার আত, অর্থাৎ আমার নবীজির আত মোবারক, পা মোবারক, চোখ মোবারক, অতা বেটায় দেখে। মক্কার মানষে জিগাইন, "ইতা করো কেনে?" কয়, "মাতিও না, আমি দেখি।" আখের গিয়া উঠিয়া কয় দে, "নবীর পিঠ মোবারক খান দেখার সুযোগ।" যেমনে পিঠ মোবারক দেখছইন, সাথে সাথে অজ্ঞান অইয়া পড়ি গেছে। বউত সময় বাদে জ্ঞান ফিরছে, মানষে জিকাইন, "না বেটা, কিতা অইছে?" কয়, "আমি অউ কারণে কইরাম, আমি আল্লার নামে কসম খাইয়া কইয়ার যে আখেরি জমানার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, বনি ইসরাইল তো নবুয়তি বিদায় লইলিছে, আর এইন অইলা আখেরি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" এর প্রমাণ অইলো, এন দুইও কান্দর মাঝখানো মোহরে নবুয়তর সিল আল্লায় মারিছে। হাছা করি কও চাইন বাবাই, ই নবীর আগমন আমরার লাখান তো? শুনা ভাইয়াইন, এখন মনো রাখতে অইবো, আপনারা কথার পয়েন্ট আড়াইলে অইতো নায়। মিলাদুন্নবী 3 নম্বরে গিয়া বা 4 নম্বরে গিয়া ইমাম সাবে কিতা করছইন? ওয়ালাম্মা তাম্মা পড়ছইন, অর্থাৎ মিলাদ শরীফ, নবীর জন্মর আলোচনা করছইন। আর অখান হুনিয়া আমরা কিতা করছি? খাড়া অইয়া সালাম দিছি। কউক্কা, কিতা করছি? তে ই সময় খাড়া অইতা কেনে? বুলে, যেদিন নবী দুনিয়াত আইছইন, হজরতে আমেনায় কইন যে, "আমার বাচ্চা দুনিয়াত আইলা, আর কিছু সময়কুর ভিতরে আমি আমার বাচ্চারে আমার কুলো পাই না। আমি চিন্তাত পড়ি গেছি যে আমার বাচ্চা গেলা কই।" অউ সময় গায়েবী এক আওয়াজ অইলো, "আমেনা, চিন্তা করিও না, এইন অইলা সাইয়্যিদুল মুরসালিন, রহমতুল্লিল আলামিন। পৃথিবীর পূর্ব তনে পশ্চিম, উত্তর তনে দক্ষিণ, গোটা সৃষ্টি জগতরে আল্লায় ই নবীর ইলিম দান করতে আছে।" আল্লার নবীরে ই ইলিম আল্লায় দান করতে আছে। এটা আমার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়ার কুনু ব্যক্তিয়ে যুদি অশিক্ষিত কয়, হেদিন এক ভদ্রলোকর বক্তব্য হুনলাম, বেটায় উঠিয়া কয়, "নবীউল উম্মি মানি অশিক্ষিত নবী।" নবী সাল্লাল্লাহু আলাইহি সাল্লাম অশিক্ষিত তো? মাতইন না কেনে? আফসুস, অতা আমরার দেশো আইছইন ইসলাম প্রচার করতে, ইসলাম প্রচার অইছে। আফসুস, কিয়ামতর ময়দানো নবীর সামনে ই উম্মত খাড়া অইতো কিলা রে ভাই? আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, "আল ইলমুল আউয়ালিনা ওয়াল আখিরিন।" সৃষ্টির প্রথম তনে শেষ পর্যন্ত সমস্ত ইলিম আমার আল্লায় আমি নবীরে দান করি দিছে। বড় করি কউক্কা সুবহানাল্লাহ। নবীয়ে কইরা, "আল্লায় আমারে সব ইলিম দান করছইন," আর উম্মতে আইজকে ওয়াজো উঠিয়া কর বেটায়, নবী অশিক্ষিত আছে। অউ বলদরে পাইলে জিকাইলাম, মানে উম্মি শব্দর অর্থ কয়টা? উম্মি শব্দর এক অর্থ অইলো মা, অনো মৌলানা আছইন জিকাইবো, আলিম অকল আছইন জিকাইবো। এক উম্মি শব্দর অর্থ কিতা? মা। যুদি মা অর্থে আপনে আনইন, তাইলে কুরআন শরীফর, সারা কুরআন শরীফর মা অইলো সূরা ফাতিহা। মাত্তা নায় আপনার? উম্মুল কুরআন কইন না নি? কুরআন শরীফর? মাতইন না কেনে? সূরা ফাতিহা অইলো কুরআন শরীফর মা। তে সূরা ফাতিহারে কইতা অশিক্ষিত। ই বলদরে বুঝাইতায় কিলা? কিতাবর মাঝে লেখছইন যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কেনে উম্মি কওয়া অইছে, বুলে সমস্ত নবী রসুল অকলর সর্দার আল্লায় আমার নবীরে বানাইয়া দিছে। বড় করি কউক্কা সুবহানাল্লাহ। অর্থাৎ এক মা বা মূল হিসাবে নবী রসুল অকলর সবর মূল অইলা আমার নবী। আমার নবী অইলা সব নবী রসুল অকলর মূল। জুরে কউক্কা, সব নবী রসুল অকলর মূল। আমার নবী অইলা সবর মূলে। আমার নবী অইলা সৃষ্টির প্রথম। আমার নবী অইলা দুনিয়াত আওয়ার সিরিয়ালে সর্বশেষ। একদিকে আমার নবী অইলা আউয়াল, আর একদিকে আমার নবী অইলা আখের। আল্লার ওয়াস্তে কউক্কা, একদিকে অইলা আমার নবী আউয়াল, আর একদিকে অইলা আখের। আমার নবী অইলা প্রথম, আমার নবী অইলা সৃষ্টির প্রথম, আর দুনিয়াত আগমন সব নবী অকলর শেষ, খাতামুন নাবিয়্যিন। এন বাদে আর কুনু নবী দুনিয়াত আইছইনও না, আইতাও নায়। না কিতা? অখান মনো রাখইন যেন, আল্লায় পাঠাইতা নায়, তবে ভন্ড অকল আইবা। অখান মনো রাখার দরকার। আল্লায় কুনু নবী রসুল পাঠাইতা নায়। হে ঈসা আলাইহিস সালাম আইবা, একটা ভিন্ন কথা। ঈসা আলাইহিস সালাম আইবা আমার নবীর উম্মত অইয়া। মাত বুঝাইতে পারছি না? না, আল্লায় কুনু নবী রসুল আমার নবীর বাদে পাঠাইছইন না, পাঠাইতা নায়। যেগুনতে নবী দাবি করইন, ইগুন অইলা ভন্ড। ইগুন কিতা? ভন্ড। ইগুনতর পরিণতিও খুব ভালা অয়, না কিতা? কিবা আমি আর যাইয়ার না। সম্মানিত হাজিরিন, আমরার ইমাম সাবে ওয়ালাম্মা তাম্মা পড়ার বাদে ই সময় আমরা খাড়া অই। আব্দুল মুত্তালিব সাবে কইন, আমি আছলাম কাবা ঘর তোয়াফ করাত। হঠাৎ করি আমি যখন দেখলাম আমার ঘর, অর্থাৎ আমেনা যে ঘর, ই ঘরর নূরর জ্যোতি আসমান পর্যন্ত, কাবা ঘরর মূর্তি অকল ঠাস ঠাসে ভাঙ্গিয়া পড়ি গেছে। আমি নিজে দৌড় আরম্ভ করছি। এক পর্যায়ে আমি আমেনার ঘরর কিনারা লইলিছি। অউ সময় কুনু মানুষ দেখি না, কিন্তু আমারে কে যেন আটকাইয়া রাখি দিছে। অউ সময় আমি হঠাৎ করি আওয়াজ হুনি, "ও আব্দুল মুত্তালিব, এখন তুমি আমেনার ঘরো যাইও না, কারণ রহমতুল্লিল আলামিন দুনিয়াত তশরিফ আনছইন, নবীরে সালাম দিবার লাগি আল্লার কুটি কুটি ফিরিস্তা অকল এখন আমেনার ঘরো হাজির অইছে।" আল্লাহ, আস্তে জুরে কইতে অইবো সুবহানাল্লাহ। আরো জুরে কউক্কা সুবহানাল্লাহ। ই নবীর আগমনে হুর গিলমান পরী, এমনকি ফিরিস্তা, গাছপালা, বৃক্ষলতা, পশু পাখি সব কিছু খুশি না বেজার? জুরে কইতে অইবো, খুশি না বেজার? একজন বেজার। মাতরা না, একজন বেজার। কে? বড় তালই বেজার। শয়তান বেজার। বেজার অওয়ার কারণ আছে। কারণ অত দিনে ঈসা আলাইহিস সালাম দুনিয়াইতনে যাওয়ার 570 বছর, 570 বছর বাদে আমার নবী দুনিয়াইত আইলা। এই যে মাঝখানো 570 বছর হে কেমবেচারি করছিল, যা কাস্টমার বানাইছিল, ই সারা কাস্টমার এইন ফিসকাইয়া তান দলো নিবাগি। মাত মনে কয় বুঝাইতে পারছি না। ঈসা আলাইহিস সালামরে আল্লায় দুনিয়াইতনে উঠানির বাদে 570 বছরর ই গ্যাপ, হে বেটা মাঠ ময়দান খালি পাইছে, একলা খেলাইছে। কিতা কয়? তার কাস্টমার কমছইন না বাড়ছইন? এখন যেইন আইজকে আইছইন, এইন তো সবটিরে ফিরাইয়া আল্লার দিনর পথে ডাকিয়া জান্নাতো নিবাগি। অউ হে কান্দিছিল, তাও কানো কান্দিছিল, লেফটিনো গুর ভিতরে মুখ আরে। এদায় কুনু ভাই বেজার অওয়া উচিত অইতো না, মিলাদুন্নবীত খুশি অইতো। কারণ ওয়া আম্মা বিনি'মাতি রাব্বিকা, আল্লায় কইছইন আমরা নবীর দেওয়া নিয়ামতর আলোচনা করতাম। আমার নবীর নিয়ামত নায় নি? আল্লার ওয়াস্তে জবান খুলিয়া কউক্কা, আমার নবী নিয়ামত নি? আমার নবী নিয়ামত নি? ছোট নিয়ামত না বড় নিয়ামত? বড় করি কউক্কা, ছোট না বড়? কেমন বড়? সবচেয়ে শ্রেষ্ঠ, সর্বশ্রেষ্ঠ। কউক্কা সর্ব। আর নি'মাতুল কুবরা আলাল আলম, সৃষ্টি জগতর সর্বশ্রেষ্ঠ নিয়ামত। সুবহানাল্লাহ। এখন আমরা নবীরে সালাম দিলাম। এখন যদি কুনু ভাইয়ে কয় বুলে, "না, না, আমি উবাইতাম নায়," বুলে, "তে সোনা ভাইন, মাইর করিস না, তুই তোর বইয়া হুতে।" মাতইন না দেখি। বুলে, "না, আমি বইয়াও সালাম না," বুলে, "তে হুতিয়াও দে রে বা। তে মাইর করিস না রে ভাই। আর আমার বালা গাউখানো মাইর লাগাইস না।" মাতইন না কেনে সাব? একজনে নবীরে সালাম দিতো, দেন না, দেখ না। ইখান লইয়া আমি মাইর করার কিছু আছে নি? তবে আমার নবীরে আমি খাড়া অইয়া সালাম দিলে আমার বালা লাগে, আমার মজা লাগে, আমি দিমু। আপনে না করবারও কুনু সুযোগ। আর যদি না করো চাচা, তে ধরা আরম্ভ করমু, সবটির জবাব দিতে অইবো। আমার ইগুত আইয়ারলে তুমার বেড়া লাগি যায়, আর তুমার গুত বেড়া লাগে না। শুকুরানা মাহফিল করো, হেতকু যায় কই বেদাত। মাতইন না দেখি। আজকে যে শুকুরানা মাহফিল অয়, ইগু বেদাত অয় না কেনে? পাগড়ি সম্মেলনর নামে যেন দস্তারবন্দি নাম সম্মেলন দিলায়, ইগু পাইলায় কই? জিকাও আলিম অকলরে, ই জমানাত আছিল নি, নবীর জমানাত ইতা? ইটা বউত বিষয় আছে। এটা মনো রাখইন যেন, সুন্দর মনে, একটা কথা আছে, সুন্দর দৃষ্টিতে তাকালে পৃথিবী বড় সুন্দর। বালা মনে যদি চাইন তে চাওয়ার মাঝেও নেকি। আর তেড়া অইয়া চাইবা, চাচা আমলনামাত বুঝা বাড়াইবা। ওবায়দি এক বেটা যার, হুনছইন আখতা বেটার ফুয়া আমেরিকাত আল্লায় দিলে অইগেছে। অতদিন মানুষটা মানষর বাড়ি বাড়ি কাম করছে, আজকে বেটার ফুয়া আমেরিকাত যার। ইখান নিয়া যদি মনে মনে অউ বেটার বায় চাইয়া, আর দূর তনেউ যদি কইন, "আলহামদুলিল্লাহ, আমার ভাইগুরে আল্লায় গরিবিখান দূর করবো।" মনে মনে শুধু বালা নজরে চাইছইন, অউ অখানর উপরে আল্লাহ খুশি অইয়া আল্লায় আপনার দুনিয়া আখেরাতর বালাই দান করবো। আর অখানে এরে বেটার বায় চাইয়া যদি কয় বুলে, "দেখলায়নি, টাটাওয়ালার ফের আমেরিকার অইগেল, আমার অইলো না।" বুলে, "তে চাচাও বুঝা বাড়াইলায়।" অউ টাটা পড়ছিল না অতদিন, এখন তো নাইছইন, তুমার টাটা পড়বো। মাতইন না? এটা আল্লার দোয়াই দিয়া কইমু, হিংসার দৃষ্টিতে না চাইয়া। ভাইরে, মিলাদুন্নবী কুনু বেটার বেটাগিরি নায়, আমার নবীর শান, ঠিক নি? আউক্কা, 5 নম্বর কাম কিতা? বুলে, 5 নম্বর কাম অইলো দোয়া করা। কউক্কা, 5 নম্বর কিতা? দোয়া করা নাজাইজ? মাত্তা নাই। দোয়া করা নাজাইজ? নাজাইজ? বেদাত? শিরিক? হ্যাঁ? কোরআন শরীফো দোয়ার বিষয় নাই। রব্বানা আতিনা, রব্বানা জালামনা, রব্বানা হাবলানা, রব্বানা লা তুজি কুলুবানা, রব্বানা ওয়ালিওয়ালিদাইনা। ইতা যত রব্বানার আয়াত আছে, ইগুন আমার বানাইল না আল্লাহর কালাম? হ্যাঁ, যুবক অকল জুরে কও, আল্লাহর কালাম নি না কালাম না? আল্লাহর কালাম তো। তো দোয়া আছে, "উদউনি আস্তাজিব লাকুম।" আল্লায় কইরা, "বন্দারে, তুমি আমার গেছে দোয়া করো, আমার গেছে চাও, আমি আল্লায় তুমার চাওয়ারে পূরণ করমু।" আল্লায় কইন, "বন্দা চা", মোল্লায় কয়, "চাইস না।" কার কথা হুনতায়? আল্লাহর কথা না মোল্লার কথা? ই কপাল পুড়ে আমারে দোয়া তনে বাদ দিয়া কিতা করার? লাভ করের না ক্ষতি করের? শুনা ভাইয়াইনরে বা, ভুল বুঝিও না। আল্লাহর দোয়াই ভুলখান বুঝিও না, তারে জিকাইও। বলে, আইজকাইলকুর জমানাত তো 7-8 লাখ টেকা যায়গি হজো যাইতে অইলে। হজো গিয়া ইনো কিতা করো? আল্লাহর বাড়ি গিয়া আল্লাহর লগে দেখা করিয়া মাতিয়া উতিয়া আও তো। বলে, জি না, ইনোর যত কাম আছে সারা দোয়া। মক্কার ঘরো যাও, তোয়াফ করো, দোয়া, চক্কর করো, সাই করো, দোয়া, মাজাবে রহমতর নিচে দোয়া, খানায় কাবার দরজাত ধরিয়া দোয়া, গিলাফত ধরিয়া দোয়া, হজরে আসওয়াদর কিনারাত দোয়া, জমজমর কিনারাত দোয়া, খালি দোয়া, আরফার ময়দানত দোয়া, মুজদালিফাত দোয়া, মিনাত দোয়া, খালি দোয়া, দোয়া, দোয়ার লাগি তো যাওয়া। এই বইতলরে জিকাইন না, বলে, "যাস কিতা লাগি?" খালি দোয়ার লাগি যাওয়া উবা। আল্লায় দেখরে বাবা, আমি বাস্তব সাক্ষী যে ইলা দোয়া আরম্ভ অয় আরফার ময়দান তনে বারইয়া আইবার আগ মুহূর্তে বাদ জোহর তনে, যে দোয়ার কারণে এই কঠিন রৌদ্রের মাঝে আল্লাহর বন্দা অকলর চকুর পানির কারণে আসমান তনে রহমতর বৃষ্টি জমিনো নামে। দোয়া বাবাই, খালি দোয়া। ই কুন কপাল পুড়ায় পাইলো রে, মোরে দোয়া তনে নিষেধ দেবা। আল্লাহ, তুমি আমরারে হেফাজত করিও। 6 নম্বর কাম অইলো শিন্নি। আমি সংক্ষেপে বা ছয়টা বিষয় ভাঙলাম। 6 নম্বর কাম কিতা? শিন্নি মানি মেহমানদারি। জুরে কউক্কা, শিন্নি মানি কিতা? কে কার মেহমানদারি করবো? বুলে, মুমিন মুসলমানে মুমিন মুসলমানর মেহমানদারি করে। আল্লার রসুলরে এক সাহাবিয়ে জিকাইলা, "ইয়া রাসূলুল্লাহ, উম্মতর মাঝে শ্রেষ্ঠ উম্মতর পরিচয় কিতা?" নবীয়ে তো কইতা পারতা, যেইন সুন্দর কাপড় পিন্দিবা, যেইন সুন্দর গাড়ি চালাইবা, যেইন ফিটফাট অইয়া চলবা, অতা তো কইতা পারতা। নবীয়ে ইখান না কইয়া, কিচ্ছু না কইয়া নবীয়ে উঠিয়া কইন, "তুতইমুত তাআম, আফশুস সালাম ওয়া তুতইমুত তাআম।" বেশি বেশি করি সালাম দিবা, পরিচিত অপরিচিত, চিনউক্কা না চিনউক্কা, "আসসালামু আলাইকুম।" এই অভ্যাস আর মানষরে খাবানির অভ্যাস, এই দুইটা অভ্যাস যার মাঝে থাকবো, নবীয়ে ফরমাইন, এই দুইটা আমল যার মাঝে আছে, আমার উম্মতর মাঝে শ্রেষ্ঠ উম্মত। আর বড় করি কইতে অইবো, সুবহানাল্লাহ। এই দুইয়া আমল বালা নি না বাদ? ই অভ্যাস রাখার দরকার আছে নি? বেটা চিনিয়া সালাম দিতাম না এমনি সালাম দিতাম? লেইন গাউর মুরব্বি সালাম না দিলে বিচারো আমারে কইন মারি দিবো কারণে। শুনা ভাইয়াইন, যারে পাইবা, চিনউক্কা না চিনউক্কা, "আসসালামু আলাইকুম।" মাতইন না? অউ তো আপনারা গাউত হামাইবার আগে অনো এক দোকানো খাড়া করছি, হিন্দু ভদ্রলোক অকল, আমি চিনি না, আমি কইলাম, "আসসালামু আলাইকুম ভাই, আমি অউ মসজিদো যাইতাম।" "জি, আদাব স্যার, আদাব হুজুর, আদাব, আদাব।" আমি বুঝলাম তারা হিন্দু ভদ্রলোক। কইলা, "হুজুর, অউ বায়দি গিয়া যাইন কি জানো, আইচ্ছইন না।" আমার দায়িত্ব অইলো নবীর হাদিস অনুযায়ী আমি সালাম দিতাম, চিন পরিচয় তুকানির সুযোগ আমার। "আসসালামু আলাইকুম।" মাতইন না? আরেকটা অইতো অইবো, আমি আমার তৌফিকর ভিতরে যেতা দি পারি, যে জিনিস দি পারি, আমি যেন আরেক ভাইরে আমি মেহমানদারি করি, খাবানির ইচ্ছা করি। দুঃখ লাগে। চার হোটেল হামাইয়া ডেইলি আপনার খাইয়ার, বিল দিবার সময় খালি পকেটো আত হারায় আর বার করে, "ভাইসাব, ভাইসাব, আমি দিয়ার।" কিওর দিতো? কঞ্জিসর কঞ্জিস উদাওর কানো, খালি অউ আত হারার আর বার করে। ডাকাইত, উবা ডাকাইত। একদিন আমি এগুরে ডাট্টা বানাইছলাম। প্রায় দিন খালি কয়, "আমি দিয়ার, আমি দিয়ার।" একদিন আমি উঠিয়া কইলাম, "তে আর আপনে দিলাউক্কা।" এখন পকেট তনে আত বারি কয়, "ইন্না লিল্লাহ, আমার লগে তো মানি ব্যাগ নাই।" আমি কইলাম, "ও টাটা পড়ি গেছে।" দিতে না তে বিরিং করস কেনে বেটা? মাতইন না স্যার। আপনে খাবানির মন করউক্কা, দেখবানে আল্লায় আপনারে দয়াতে দিব। ফুলতলি সাবর বাড়ি বড় বড় ডেগ আল্লার 12 মাস খানি অইতে আছে। ই বাড়ির সম্পদ কমি গেছে তো? মাতইন না অইতো। শাহজালাল সাবর আওলাদ নাই, বংশ নাই, কেউ নাই। আইজ তনে 800 বছর আগে মানষরে খাবানির প্রচলন জারি করিয়া গেছলা। আইজ পর্যন্ত আল্লার অলির বাড়ির দিনে রাইতে মানষে খান। মাতইন না কেনে বাবা? আমি আজমির শরীফ গেছি, বড় পীর খাজা আজমিরির দরবার। হনো দেখছি খাবানির প্রচলন আছে। মক্কা মদিনাত খাবানির প্রচলন আছে। যদি কুনু ভাই আপত্তি করে, কইন যেন আমার লগে যাইতো। মক্কা মদিনাত কুটি কুটি টেকা আল্লার বান্দা অকলে খরচ করে মানষর তলে। আর বিশেষ করি পারলে রোজা মাসো যাইন জানো তো গিয়া কিছু মাফ পাইবানে। কত হাজার কুটি টেকা ডেইলি আরবর মানষে মক্কা মদিনাত মানষর মেহমানদারিত খরচ করে। আমরা হয়তো শিন্নি নাম দিছি, তারা শিন্নি না দিয়া ইগুরে সাবিলিল্লাহ কউক বা এমনে যেছাতা কইও, আল্লার ওয়াস্তে খেদমত করের, মানষরে খাবার। মাত বুঝাইতে পারছি নি? খাবানির ইচ্ছা করউক্কা, নবীর উম্মতর মাঝে শ্রেষ্ঠ উম্মত। হাছা করি কউক্কা, একেবারে দিল তনে কউক্কা, আমারে খুশ করার লাগি না। আপনে যে শিন্নি করইন, ইলাও তো বউত গরিব মানুষ আছে, 6 মাসর মাঝে গরু গুস দিয়া এক মুঠা আখনি খাইছে না। আল্লার বন্দায় হয়তো আপনার শিন্নির উছিলায় খাইয়া তার দিলর একটা তৃপ্তি অনুভব করে। মাতইন না? আপনে শিন্নি খাইছইন, শিন্নি খাওয়ার বাদে দুইটা ভাত পড়ছে, একটা ফিফড়াও কিবা আপনার এই ভাতটাত শরিক অইছে। এটা কুকুরে একটা হাড্ডি ছুইবার সুযোগ অইছে। কার কথা আল্লায় কবুল করবো, ইখান আমরা জানি না। মাতইন না সাব অকল। এর দায় আমরা মিলাদুন্নবীর 6 লম্বর কাম করি কিতা? এখন আমার ভাই ওয়াজর টপিকও বানাইলিছে, ইয়া নবী সালাম আলাইকা, গরম গরম শিন্নি দিলাম। কত বড় বেয়াদবি চিন্তা করি। এ বলদরে জিকাইন জানো বুলে নবীর উম্মত হিসাবে খাবানির ব্যাপারটা কিতা? নবীর গেছে বালা, আল্লার গেছে বালা না বাদ? আল্লাহ তুমি আমরারে বুঝার তৌফিক দিও, আল্লাহ তুমি আমরারে বুঝার তৌফিক দিও। শরীয়ত সম্মতভাবে এই যে ছয়টা কাম আমরা করি, আল্লার ওয়াস্তে দিল তনে জবাব দেউক্কা, এই ছয়টা কামর মাঝে নাফরমানি, নাজাইজ, গুনার কুনু কাম আছে নি? আত তুলিয়া কইতো, বড় করি কইতো অইবো, আছে নি? আছে নি? কইতা পারবা নি? যদি কুনু বাপর বেটা থাকইন, সাহস থাকলে মোকাবেলা করইন জানো। আমরা এই ছয়টা কাম ছাড়া মিলাদুন্নবীত আর কুনু কাম করি না। এখন আমার ইগু নাজাইজ কিলা অয় কইতো অইবো। আমার মিলাদুন্নবীত কেক কাটা নাই, আমার মিলাদুন্নবীত হাজির নাজির কইয়া নবীরে সালাম দেওয়া নাই, আমার মিলাদুন্নবীত ডিজে পার্টি দিয়া গান বাজনা বাজাইয়া নাচ গান করা নাই। সুতরাং আমার মিলাদুন্নবীত কুনু দুই লম্বরি নাই। ঠিক নি না? ঠিক না? আমার মিলাদুন্নবী নির্ভেজাল, আল্লার হুকুম নবীর তরিকা মতো যত কাম অইয়া থাকে ওগুলা করিয়া থাকি। ঠিক নি না? ঠিক না? এর বাদে যদি কুনুগে কুন্টায় কইন জানো বুলে, "অফুত, দয়া করি একটা দিন বইবার সুযোগ দেও, তো গিয়া আমরা বইয়া বিষয়টা হুনমু, তুমার আপত্তি কিতা?" আল্লার দোয়াই দিয়া কইয়ার, দল মত নির্বিশেষে সব মুসলমানর প্রতি আমার জুড়াতে অনুরোধ, আমরা নবীর শান গাইতাম, আমরা নবীরে ভালোবাসতাম, আমরা নবীর প্রেমিক অইতাম, আল্লার গেছে আমরা পছন্দনীয় বন্দা অইতাম। যে কুনু হালতে আল্লা, আল্লার রসুলে যদি আমরারে কবুল করিলাইন, আমরা আশা করি আমরা জান্নাতো যাওয়ার এক পথ অইবো। ঠিক নি না? ঠিক না? আল্লাহ, তুমি আমরারে তুমার গুলামি করার তৌফিক দিও, কউক্কা আমিন। আউক্কা নবীজিরে একবার মহব্বতে, নবীরে মহব্বতে একবার আমরা খাড়া অইয়া সালাম দেই, ইয়া নবী। ইয়া হাবিব সালাম। যা কুনি কে ওয়াক্তে আনা, চেহরায়ে আনোয়ার দেখানা, কলমায়ে তৈয়ব পড়হানা, আপনি দামন মে ছুপানা, ইয়া নবী। ইয়া রাসূল, ইয়া হাবিব হাবিব সালাম। মদিনার সবুজ মিনারে, লও ডাকি আপনার কিনারে, দাঁড়াইয়া করিব সালাম, জনমের আশা অন্তরে, ইয়া নবী। ইয়া রাসূল সালাম, ইয়া হাবিব সালাম আলাইকা। আরবের মরু প্রান্তরে আল্লাহ পাঠাইলেন, ওগো আপনাকে, আব্দুল্লাহর জীর্ণ কুটিরে, আমেনা মায়ের উদরে, ইয়া নবী। ইয়া রাসূল সালাম, ইয়া হাবিব সালাম আলাইকা। يا ربي صل وسلم دائما أبدا على حبيبك. بجائے رب میرے درود اور سلام، برگزیدہ نبی پر اپنی مدام۔ ہزاروں درود و ہزاروں سلام، بر روح نبی تا بروز قیام۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. আল্লায় কবুল করতা। চেষ্টা করইন যেন যদি সম্ভব অয় তে আগামী কালকে রোজাটা রাখার। আল্লায় তৌফিক দিতা, আগামী কাইল 12ই রবিউল আউয়াল। বা মাসো পারলে দুই একটা, দুই চাইরটা রোজা রাখইন যেন। আল্লার রসুলর শুকরিয়া আদায় করিয়া, এত এহসান আমরার আল্লায় আমরার প্রতি করছইন রে ভাই। আমার মতে হতভাগায় ভাষায় কথায় বুঝাইবার তৌফিক নাই। আল্লায় যদি আমরারে নবী কামলিওয়ালার উম্মত না বানাইতা, কিচ্ছু আমরার কাম আইতো না। আমরার ভাগ্য ভালা যে আমরা কুনুদিন চাইছি না, আল্লায় দয়া করি আমরারে অউ নবীর উম্মত বানাইছে। যে দেখউক্কা, পয়গাম্বর অকলে ই নবীর উম্মত অইবার ইচ্ছা করছইন, কিন্তু আল্লায় বানাইছইন না। আর আপনে আমি চাইছি না, আল্লায় কবুল করিলাইছইন। সুবহানাল্লাহ। এটা আমরার নসিব ভালা না ইনসান? এটা মনো রাখইন যেন, হায় দিলারাম পাইয়া হারাইলাম। ই কাম যেন আমরার না অয়। আল্লায় তৌফিক দেউক। বেমারি অকলর লাগি খাস করি দোয়া, আম্মারেও পাঠাইছি ঢাকাত। ছোট সাবও বড় বেমার, বড় সাবও বেমার, আমরার মুরব্বি অকল বেমার, সব বেমারি অকলর লাগি দোয়া। আল্লাহুম্মা আমিন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহি রাব্বিল আলামিন, আলহামদুলিল্লাহি রাব্বিল আলামিন। والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه وأهل بيته أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, যত বড় গুনাহগার অই না কেনে রে বা মওলা, তুমার দরজা ছাড়িয়া তো আমরার যাইবার জাগা নাই। রহমতে আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওয়াস্তা দিয়া ভিক্ষা চাইয়ার। আল্লাহ, আমরার এই ক্ষুদ্র প্রয়াসরে কবুল আর মঞ্জুর ফরমাও। আমরার হাজিরিরে, আমরার ঘামঝরানিরে, আমরার মেহনত, আমরার কষ্ট, আমরার টেকা পয়সা খরচ, সুন্নি সালাওয়াত, আমরার জবান সবতারে তুমার ওয়াস্তে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আমরারে মাফ করি দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করি দেও, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। ইয়া আল্লাহ, বুক ভরা আশা লইয়া তুমার বন্দা অকল ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নবীজির আগমনর মাহফিলো শরিক অইছইন। আয় আল্লাহ, ই আশিকানে মুস্তাফা অকলর মাহফিল তনে কুনু সাইলরে খালি আতে বিদায় করিও না আল্লাহ। আল্লাহ, কুনু সাইলরে খালি আতে বিদায় করিও না। ইয়া আল্লাহ, আমরার ই খবরখান নাম ধরি ধরি রহমতুল্লিল আলামিনর খিদমতো পৌঁছাই দেও। দয়াল নবীজির চেহারা মুবারকখান আমরার উপরে খুশ করি দেও। আমরা বিশ্বাস করি আমরার নাম, আমরার পরিচয় সহ আমরার নবীরে তুমি দেখাইবায় রে বা মওলা। আল্লাহ, আমরার নবীজিরে আমরার উপরে খুশ করি দেও ইয়া আল্লাহ। ইয়া আল্লাহ, তুমার হাবিবর মায়ার উম্মতর মাঝে আমরারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তুমার হাবিবর মায়ার উম্মতর মাঝে আমরারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তুমার হাবিবর আশিক উম্মতর মাঝে আমরারে কবুল আর মঞ্জুর ফরমাও। ইয়া আল্লাহ, তুমার বন্দা অকলে বড় মেহনত করিয়া, কষ্ট করিয়া, খরচ করিয়া আজকের ই আয়োজন করছইন। আল্লাহ, ই আতরাফর মুর্দেগানরে মাফ করি দেও। ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখেরাতে সাহায্য করিও। আল্লাহ, ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখেরাতে সাহায্য করিও। আল্লাহ, ই মুরব্বি অকলর নেক হায়াত দরাজ করি দেও, বিমারি অকলরে শিফা দেও। দেশে বিদেশে বাড়িয়ে ঘরে মেডিকেলর সিটে আমরার বউত বিমারি অকল। আল্লাহ, আমি হতভাগার মা বড় অসুস্থ, ঢাকাত পাঠাইয়া আইছি। আল্লাহ, শিফায়ে আজিলা এনায়েত ফরমাও। আল্লাহ, শিফায়ে আজিলা এনায়েত ফরমাও। আয় আল্লাহ, আমার ছোট সাবর নেক হায়াত দরাজ করি দেও। আল্লাহ, বিমাররে শিফায়ে আজিলা এনায়েত ফরমাও। বড় সাব কিবলার নেক হায়াত দরাজ করি দেও। সাবজাদা অকলরে আমরার মাথার উপর ছায়া হিসাবে বাকি রাখো। প্রিন্সিপাল সাব অসুস্থ, হেদিন জুম্মাও পড়তা পারছইন না, ইয়া আল্লাহ। আল্লাহ, ভিক্ষা চাইয়ার আমরার রাহবার অকলরে আমরার মাথার ছায়া হিসাবে বাকি রাখো। হারমাইন শরীফাইনর মেহমান অকলরে কবুল ফরমাও। বারবার আমরারে হারমাইন শরীফাইনর মকবুল জিয়ারত নসিব ফরমাও। আমরার বউত মুরব্বি অকল, আল্লাহ, আমরার নেক হায়াত দরাজ করি দেও। খাস করি রবির বাজার প্রিন্সিপাল হুজুর, আরো বউত মুরব্বি উলামায়ে হজরত অকল, আল্লাহ, নেক হায়াত দরাজ করি দেও। ইয়া আল্লাহ, ইয়া আল্লাহ, রবিউল আউয়ালর চান্দর মুবারক রাইত তুমার মায়ার বন্দা বান্দি অকল লইয়া ভিক্ষার আত বাড়াইছে। আল্লাহ, ই রাইতকুর মুসাফির, আয় আল্লাহ, ই রাইতকুর সাইল অকলরে খালি আতে ফিরত দিও না। আয় আল্লাহ, ই রাইতকুর ভিখারি অকলরে খালি ফিরত দিও না। আল্লাহ, ভিক্ষা চাইয়ার আমরারে কবুল ফরমাও। আমরার জান, মাল, ইজ্জত, আবরু, দেশ, খেশ, বিবি, বাচ্চা, ধন, সম্পদ, সব কিছুরে তুমার ওয়াস্তে কবুল আর মঞ্জুর ফরমাও। বিপদ, আপদ, বালা, মুসিবত, অ্যাক্সিডেন্ট, আগুন, গ্যাস, পানি তনে হেফাজত ফরমাও। আয় আল্লাহ, বিপদ আপদ তনে হেফাজত ফরমাও। আল্লাহ, আমরার সব কামরে তুমার ওয়াস্তে কবুল ফরমাও। আল্লাহ, আল্লাহ, আমরার বিদেশি অকলরে তুমি দয়া দিয়া সাহায্য করো। যত মানুষে দোয়া চাইছইন কবুল ফরমাও। ই মাহফিল তনে কুনু সাইলরে খালি আতে বিদায় করিও না। وأفوض أمري إلى الله إن الله بصير بالعباد. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. আল্লাহ, যারারে বাচ্চা দিছো, শান্তি করছো, ই বাচ্চাইন্তরে আল্লাহ দিনর পথর পথিক বানাই দেও। মরি যাওয়ার বাদে নেকি দি ইয়াদ করনেওয়ালা হিসাবে কবুল ফরমাও। আমরার ইগুইন্তরে শান্তি করি দেও রে বা মওলা। হাফিজে কুরআন আলিম বানাইয়া দেও। وسلام على المرسلين والحمد لله رب العالمين بحق لا إله إلا الله محمد رسول. السلام عليكم.